အားလုံးပဲမင်္ဂလာပါရှင် Opera Ghost Story ရာနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်စာရေးဆရာဇာမနီရေးသားထားတဲ့ရှင်ခွဲတစည်းဆိုတဲ့ဇာလန်းလေးရဲ့အပိုင်း၄ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်အာရပါရဂျာစီဖာစီစာနေပုံမှအလုံးမင်းစာလောင်နေမှန်းသိတာလာပါတယ်ရိုင်းနေရတော့သူမှစာနေပုံကြည့်နေရင်မသိမသာနောက်ဆုံးနေတာကိုတွေ့ရတယ်မင်းအငိမ့်လဲကြောက်ရွံ့နေပုံကိုဟန်မဆောင်နိုင်မယ်ဒေဝီကိုတူတူလေးကပ်မေးလိုက်တယ်ညီမလေး तू ကဘာမှမရှိတာကိုအမဲသားလို့ညာကျွေးတာကိုဘာလို့ယုံတာလဲညာတော့မဟုတ်ဘူးမမရင်ရဲ့ပရာလောကသားတွေကဆရာတယောက်ကိုယုံရင်အဲ့ဒီဆရာရဲ့အာဘောတမားရီစကားအလုံးကိုယုံတယ်သူရဲ့လေးစားယုံကြည်မှုနဲ့ဒေဝီရဲ့စေတနာနဲ့တမားရီပေါင်းစပ်လိုက်တဲ့အခါမှာတော့ဘာမှမရှိရလေကသူ့အတွက်တကယ်စားလို့ရတဲ့အမဲသားတော့ဖြစ်လာတယ်။ပြောရရင်တော့သူ့ရဲ့ယုံကြည်မှုဒေဝီရဲ့အာဘောတမာရီနဲ့လှည့်စားလိုက်တာပါ။အမျိုးသမီးဝိညာဉ်ကအစာစားခြင်းကိုလက်ဆက်တက်လိုက်ပြီးသွေးများပေနီယံဖြင့်သူမရဲ့လက်ချောင်းတွေကိုတစ်ချောင်းချင်းစုပ်နေသေးတယ်။ဒေဝီကအင်ဒရီပြေးနဲ့နူးညံ့စွာပြုံးလိုက်ပြီးသူမကိုကြည့်လိုက်တယ်။စားလို့ပြီးပြီလား။ဟုတ်ပြီးပြီပါပြီ။အခုလိုအသားအကျွေးတော်ကျေးဇူးတင်ပါတယ်ဆရာမ။ဟုတ်ပြီ။ဒါဆိုရင်ဒေဝီသိချင်တာကိုပြန်မေးမယ်သိချဖြေပေးပါ။ဟုတ်ကဲ့။ရှင်ဘာပြုတ်လို့ကာမဆက်ဆက်ဖို့ကြိုးစားတဲ့အတွဲတွေကိုရွေးပြီးတော့ချောင်းလန့်ခဲ့ရတယ်။ကြကြမလို့ဖြစ်မှာဆိုရင်လို့စေတနာနဲ့မောင်းထုတ်တာပါ။ဘလို့ရှင်ကဘာဖြစ်ခဲ့လို့လဲ။ကျမနာမည်တင်ကြီးအောင်သွေးပါ။အဖေကနေမင်းရစာကုမ္ပဏီရဲ့တတိယဦးနေမင်းမြတ်ပါ။အမေကမဟာတာကင်ရွှေနဲ့လဝိကျတနာဆိုင်ပိုင်ရှင်ဒေါ်မြတ်ပန်းနဲ့ညီမလေးတယောက်လည်းရှိတယ်။ညီမလေးနာမည်ကရတိမြတ်တော်စေးချောင်းသူလေးပေါ့။ကျမအီကိုနဲ့ကြောင်းပေးခဲ့ပြီးဖေဖေရဲ့ကုမ္ပဏီမှာပဲဖေဖေနေအောင်ဆက်ခံခဲ့တယ်။ကျမရဲ့ထူးခြားတဲ့အတွေးခေါ်တွေဆုံးဖြတ်ချက်တွေကြောင့်ဖေဖေရဲ့ကုမ္ပဏီပို့ပြီးတော့အောင်မြင်လာခဲ့တယ်။ကျမရဲ့စွမ်းဆောင်နိုင်မှုကိုကျမကိုယ်ကိုသိပ်ပြီးတော့ဂုဏ်ယူနေခဲ့တယ်။မန်မာနာတွေကလည်းခေါင်ခိုက်ခဲ့တာပေါ့။ဖေဖေကလည်းကျမကိုအမြဲချီးမွမ်းနေ။ငါသမီးလေးလောက်လိမ္မာရင်ကြီးတဲ့မိန်းကလေး၊စင်ကျင်တုံတရားမြင့်မာတဲ့မိန်းကလေး၊ထူးချွန်ထက်မြက်တဲ့မိန်းကလေးမရှိဘူးဆိုပြီးခဏခဏချီးမွမ်းခဲ့တာ။ညီမလေးကိုဆိုရင်မမကဘလောက်ထက်မြက်တယ်လဲ၊ဘလောက်လိမ္မာလိုက်တယ်လဲ။သမီးအတူယူရမယ်နော်။အမြဲဆုံးမာတာ။ညီမလေးကလည်းသူ့ဘဝရဲ့အားကြရာဆုံးဟီးရိုးဟာကျမပါပဲလိုဝင်ခံခဲ့ဘူးလား။ကျမရဲ့အရှင်ဝါရီခုံယူစရာအခြေအနေတွေကိုဖျက်ဆီးမဲ့အရာကအချက်လို့ခေါ်တဲ့အရာကြီးမှန်အဲ့ဒီတုန်းကကျမမသိခဲ့ဘူး။ရဲခေါင်လို့ခေါ်တဲ့ချက်သူတယောက်ကျမဘဝတွေကိုဝင်လာခဲ့တယ်။သူကတခြားသူမဟုတ်ဘူးကျမရဲ့ကိုကြီးအရာရှိပါ။သူကအရာရာမှာကျမကိုစိတ်ချမ်းသာလှုပ်ဆောင်ပေးနိုင်ခဲ့တယ်။သူ့ရဲ့အလိုက်တည်တတ်မှုကြိုးနုံမှုနဲ့ကြိုးစားမှုတွေတမကစွဲဆောင်မှုရှိတဲ့သူ့ရဲ့ရုပ်ရည်နဲ့အပြောကိုကျမမလွန်ဆန်နိုင်ခဲ့ဘူး။ကျမတို့တန်ရုံးစဲမတိမတာဖြစ်လာကြပြီးတဲ့နောက်သူကျမကိုချီးရင်းဆိုတယ်။၆လလောက်ကြာမှကျမတို့ကိုအဖြေပြန်ပေးခဲ့ပြီးတော့ချစ်သူတွေဖြစ်လာခဲ့ကြတယ်။လာနေငယ်ကြာမှပဲမိမကြမ်းချီတဲ့သူ့ရဲ့မာယာစကလုံးတွေကိုတာယာခဲ့မိပြီးကျမရဲ့အပြုစင်ဘဝကိုပိတ်ဆက်ခဲ့တဲ့အထိသူ့ကိုချစ်မိခဲ့တယ်။မမရရကျမအပြုစင်ဘဝသူ့ကိုပုံအပ်ခဲ့တဲ့နေရာကဒီအခန်းပဲ။ Golden Lion ရဲ့ခန်းနံပါတ်30တင်ငီယောင်သွေးမိမွေးဖောက်မွေးတိုင်ရှိနေတဲ့သူမရဲ့ခန္ဓာကိုယ်ကိုအဝိများပြန်ဝတ်လာရင်ချွေးဆူနေတဲ့နှစ်ဖူးကိုတ िश ူးနဲ့တုံလိုက်တယ်။သူ့ရဲ့နှစ်ဘေးမှာနှစ်ဖူးပေါ်လက်တံပြီးမှိတ်နေတဲ့ရဲကောင်ရဲ့နှစ်ဖူးကိုတစ်ချက်နမ်းလိုက်ရင်"မောင်မပြန်တော့မယ်။မကလည်းခဏနေပါဦး။တကာတလေလေးချင်းတွေ့ရတာဟုတ်ဗါလဲ။မကမောင်နဲ့ကြကြမနေချင်ဘူးလား။မကိုအချစ်ရော့နေပြီလား။မောင်ရင်မကိုချစ်လွန်းလို့မဖောက်အောင်တော့ပုံအပ်ပြီးအလူလိုက်ခဲ့ပြီးပြီပဲ။ရဲကောင်ကရှိပြီးတော့ထိုင်လိုက်ကသူ့မကိုဖက်လိုက်ရင်"ဟုတ်ပါတယ်မရဲ့။မမောင်ကိုချစ်တယ်လို့မောင်ကလည်းမကိုတဘောအလုံးစာအတွက်ချစ်တာပါဗျာ။သူမရဲ့မိစေလေးကိုရဲခေါင်ကန်လိုက်ရင်ဟော်ရီကမမကကျွန်တော်ရဲခေါင်ရဲ့နှစ်သမီးလေးပါရယ်ဗျာ။တင်ငီယောင်သွေးရဲခေါင်ကိုမျက်စောင်းလေးထိုးလိုက်ရင်အဲ့ဒါလိုအပြောလေးတွေနဲ့ပဲမနှလုံးသားကိုအပိုင်သိမ်းသွားတာလူလေလေး။အော်ဒါနဲ့မှမအောင်မအောင်အခုညတောင်းစရာရှိတယ်ဟုတ်လေ။တင်ငီယောင်သွေးရဲခေါင်ကိုပြုံးပြီးကြည့်လိုက်ရင်ဗါလဲမောင်ပြောထားတဲ့မောင်ညမလေးနှလုံးရောကခွဲစိတ်ဖို့ငွေလိုနေတာကိုပြောမလို့မဟုတ်လား။ဟင်မကြူသိနေတယ်မဟိုနီးကပြောတာကိုမှတ်မိနေရပါပြောလေအဲ့ဒီငွေကဘယ်လောက်လိုရတော့ဟိုသိန်း60လောက်ပါမမ तू မရဲခေါင်ကိုပြုံးကြည့်လိုက်ရင် မမကိုချက်လက်မဲ့ရေးပေးလိုက်ပါမယ်လိုရမယ့်80လောက်ယူလိုက်လေနော်ကျေးဇူးတင်လိုက်တာမရေမောင်လေးအဲ့ဒီပတ်စံပြန်ဆက်မှာပါမလိုပါဘူးမောင်ကလည်းမပတ်စံကမောင်ပတ်စံပဲပေါ့မတဘွားလုံးတော့မောင်ကိုပုံအပ်ထားတာပဲဒီငွေလောက်ကအသေးပွဲပါမကရမ်းချစ်ဖို့ကောင်းတာပဲမရတော့ထက်ချက်ချင်လာပြီကွာအမောင်တော်ပြီကွာမစိုးနဲ့လေမောင်ရဲကောင်ကသူမရဲ့ခန္ဓာကိုယ်လေးကိုဖက်လိုက်ကသူမရဲ့နှကမ်းပူးလေးကိုနန်းဆုံလိုက်ပြန်ရင်ချစ်ရည်လူရန်ပြန်လဲအစပြိုခြင်းဖြင့်ဟော်တီကန်းကတဖြည်းဖြည်းပြန်လဲညှိသက်သွားပါတယ်ဟင်ရဲကောင်ကချိန်ပြီးရင်ခုန်စွာဖြင့်အခန်းနံပါတ်30ကိုထက်ရောက်ခဲ့ပြီမဲ့
Chú đi em nhìn lại nhà này mình là phải xa cháu. Cái nghi dòng tùy đông đông yên yên phía tòa này thì xây lâu xa tòa mì đấy. Mong đá thác ạ. Hậu đề, sẽ mong ngã ngã chết tử vậy. Ngã rùa tây á yếu mà lên mẹ thù bì ta. Mình là cả cú mà sang phía mà. Mong bió rồi mong nhà mà lì bà xô. Ở ra mê ổn nhà kê ra, tù ngã ngã chết tử. Ngã bó mà đi áo thế tò chê à rì tử. Mong, mong nâu nì à mà hậu là. Mong mong ớt lạc đồ mía xa lạc bảo. Sẽ khẳng mê bion bion là yên. Tên nghi dòng tùy. Mình ngã yên yên xa kê ra bà. Ngã nhìn mình khẳng cả. Mình ưu tì rê thì xoay xoay lên lên chết tòa kê à rì. Ý, mình khẳng cả mong nhì là. Tê hậu đạp hộ. Mình ưu tì mê đá chết kê bì mê. Mình yên mất tù tà lù mất tên tà lù xa xàn trà rì. Ú bà kà bưu rà rì gò mà khán xá này nè xô. Ngã nhìn ế rì xây nè lông bà bà bì tì kê yà ra. Mình ưu ngã chê ăn xong kê rì xô ra. Ngã nhìn tuần là xa chê chân lộ. Mình yên khẳng khai nì yà mà nào chú chân lộ. Mình ưu chì mì hà lù xê mì là. Hì? Mà tù kê bê mà ưu chê ăn xong kê rà là. Hậu tê lù bà nà kà bưu àm lì. Mình ưu ngã bì rung ngà mà mì chê kê bù bù. Mình yên bưu zên khả nà gù xa ưu kê rì xô ra. Mà nà khẳng khai bì ọc dê lù nì rè mì mà tìa ưu tà ưu. Chì rò tình chì ưu tất tập bè. Bà? Sò gà là chì là? Tình yi yong tùy xế khẳng yà bà gù lùi yà lại tè. Xế khẳng bưu mà bìa phù. Mình gù ngà ưu tất chân nè bì mù là. Ngà lì ngà nhì tì rò ngà mình ưu tất chân xì trì trò phá hoa bò là kì rà bè. À cô ngà nè ngà chì tù bóng sà bù trò ngùi lù rè. Mình ngà ưu tây ngà yà là gù nhì bà. Ô mà hù tì ưu. À cô nhì đông nà mò bù ở mình bì rà. Mình ngà ưu tây ngà yà là bì. Nì yu nì là. Nì ngà xì yà tây ngà yà mà bìa nè ngà bìa rong thamay yà nàng thò bù sà rà. Nên tì bà rè. Bà lô cù lù bìa hì yà rè. Ha ha. Bà lô cù lù bìa hì rà lì sà rà. Sò tì phong ngù chì lại. Tên nghi yàng tùy yế khẳng gần bì rè phong sà khrèng ngù chì lại mì rè. Hì? Tù mà nè yế khẳng nù chì yì lù thà rè. Mà đò đà sà miên quên nù yô. Yế khẳng gà tù mà mì tì ọng spine gàn nè khu yài thà chèm phía bà rì. Đà yế khẳng nì yô mà là chì là. Hậu tè. À rà ngà yà bông dàn sà bè. Ngà hù tì ngà yà bì mà là. Đà mà mò nì mì yà sà gò mì nì gà. Nà ngàn tì tà thì mà chà chò lì. Tên nghi yàng tùy yế ai tì bà mì mà gà. Internet bò bèn sè chà là. Hì? Tên ngà yà mà bì bèn nì mà là. Gà bà tì ạ xà gò mì là chạy đà yù. Hì? Nì nì yô mà yà sà là chì là. Nì ngà tì mò nè. Ngô tì à ngô. Hò tè kè ngà lông nè bà tù mò mà chào. Nì ngà tì yà xòi mè thong chà mè. Xù bà quà. Ngà ô tì yà xòi yà nè. Tì mù vè in tà nè bò ạ xè xào bì xù ra mè thà. Mình gò ràng ạ bì ưu mẹ mẹ, xây bà là bà phép dàn nì rẹ mù bè chì ưu, tì yà yô mà mình tà tì bà yà lù là. Hì? Nào tông yà mèo tè nì nhàn nì chào nà yì ngà tì ngà yà lù chà nè, tì gàn tà xè ưu là gẹ. Xè gàng lùi thà tòa rò mè lù chì nàn bì nà bì mạ. Mình tì nì tì là nì bà là, ngà lù gù tà khao lọc lai xà mạo tì ngì yàn tùy mà mạ yè. Xè gàng gà, tù mà gù tàn phà lại bì, tù mà nà khăn gù nàn yàn chú xà lại tè, tù mà tì tàn yông gàn yì, lù xàn lù yô mà. Ngà lù gù ý xà xì lại nọ. Mà hò yên, đi mù vè gò, ngà yên đà nè bò chèng tì tè mà. Bà, nì, lì mà zà mà quà. Mẹ gù tì khán gù lạ gì ra, ngà sà nà gù lạy lio bù bèm hò là. Tì tà kà rè bà lạ bà, mẹ ế xè mà gùi chè ngà lù gù lạy, ok. Tù mà mẹ yì bèi mẹ yì chà nì yò mà, tà chà mà tà nà nà bù. Xè khàn gà khà tì tì bèo yì, rong gà chè mà xì yò rè tù mà yì khàn gù, nhà kàn lạ yì. Nhà yì mẹ xuê nì yà bà bì nà phà lì mà, nà khàn bù gù nàn sò lạy tè. Nhà nô mù mà bà bè tà mà mù tà khù lì nè nà nè nà gà. Tù mà yên gù tà chô nè, thú sài tà lù khán xà lạ yà rè. Tè nghi yàng tùy sài ngù nè yè mì mùi phà mùi tàng tà xì nì rè, tù mà yè khán nà gù gù ạ wè bìàng wè nì rè. Xè kàng gà wè mìà wè bì lù sì gà rè tà lì gù mì nhì phà xà yè, tù mà mìà nà gù mì gù nè mò thò lạ yè. Tà chà yào chà rì à tù rù gà mà sà nà phì phà bù dùa, nhìn ngà trì gù bà sàn bì ngà chà rè. Ngà chà rò nà ngàn tì, Xe khong yà zaka chào tù mà ao nà khan gù gai lai mì rè. Tù yì zì rì sè tù là bì mè. Xe nè mà tàn yà yà nà chè mù gù mà tà tà xì kè bù. Tèng yì yàng tù mà mà nà chèn tò rè. Gù rà nà yò hò tè yà à khan nà mè tà xè gù mà yàu chè mè yàu là kè yà rè. Chò, tì mà nì lù chè nè ngùi tà tè ngà yà. Ngà mù bè trì à lùng gù phè bì bà rò. Xe khong ngà tù mà gàn bì rè ngùi yì gù xù lai bì bìong lai yì nè. Phè bì bò, phè bì mà bò. Tà bì mè tì hò tè khan gù xào tò. Ngà sà nà gù tà khao lạ lai lio bì bà o. Nè mà má yái nè rò nò xe khá. Ngà hù trí thác bù bì anh hai mì bà nè rò. Ngà nhì ạ lá ngô chì bì ngà gà trì bì kè rè. Tên nghi yàng tùy sù rè mì mà ạ bù sù bà sà anh hai bìa mè sò bì ngà gà trì bì kè rà. À bù rì bìa mì nè chà rè. Ngà lù gò mà lá yè mì bà phía tòa mè sò mì tì bà rè nò. Mì hù tà chèn lò ạ tù yù á chà nì yè mì nhà mà sì chàng tù nè. Mì hù tà yà thèn chì lì zà rè mì phì tà. Mì
小刀要开里边表爸爸不？刘勇嘛，俺娘也忙呢，地干的时候来忙呢，下面边的恩奶奶干妈给啥来忙呢？用呢，忙在的老大忙，阿姑让俺路过来嘛片没？谁讲他妈也看那个那个木牙婆东来来把的？哎，那他妈忙地里的，下面边的恩奶奶，他妈那看婆家要拉片嘛的？第二看那么的谁讲他妈对，我也比路片的改变。都买也没得什么，干嘛塞什么？早些啊，晒些啊，一下子就变水田了没嘞？都买，我也弄了，阿英刚看那边，阿伟没事也看那个外面里面说，阿伟边摸那边，边人说问那人，谁看过毛地说进来的？谁看过？看这这边来人，哪来是阿英的在阿伟等着长铁路去嘞？爸，你路旁往哪去了？没弄着阿英伟啊，爸妈们偏来麻瓜，提着钢笔那么找那不？你也没被丢了，这个撇比罗马克地比嘞，多少嘛？你老旅游嘛比嘞，克地有俺用也嘛啦，没用也没比呢啵。俺拉是俺爷爷俺会没有说耶，地没被过没比呢，没你嘛来听俺个人听没，比真那不听没。你俺阿得老提罗没意思吧呢啊？俺俺得来吧咯，没得吧？水屋里屋比呢，俺留得比耶，俺老买的都被水罗马嘞，给给俺别闹没。俺拉是俺爷爷顶着汤咯，这边嘛没要钱呢。谁看我这个变白大为撇白眉，都妈妈变撇的哦。我我我撇正眼你看嘞，俺俺没对么钱，第六样嘛，俺哪有让我看下了嘛？俺是呀，样样的让我捏着嘛。俺没白嘞，俺也没白，白白那人嘛溜达，第六样嘛白也没说，俺们来拍呀拍呀。都妈说那个么该着不？俺带新罗在么西找来提，将白你的水果俺那边来买嘞。十块钱半个撇块来讲，半块三撇，都妈也乐高为对边找个实在理财来办嘞。都妈是两双表皮样的，闻的冷汗包围我嘴里嘞。都妈也把我讲过那汤圆，今朝里要边边说什么讲偏没讲嘞。阿爹爷嘞没眼睛看着，爷爷讲你比，这位没有妈嘞，爷爷是为了你嘞。这位不随意一边的是你嘞，我娘没有的没有，可有那得耍钱人？什么讲毛线？先别搞这罗一那些讲那呗，先顾把路钱的嘞，把撇钱的嘞。这妈偏偏的你妈留一样对着呢，没没有来对着呢。都如果是看的表情呢？这位路就在比吧没？但呢，现在看过要看了难了。都这么也没道理输你吧呗？都来都看的面那边说了这么对比呗？阿东来了又懵了吧呗？都来啥么钱钱了吧？这么也得苦地到山那个没打算来对钱那呗？手底下五年没有得米也帮爷，应该帮被打帮忙为王表乖大人。啥尼呀？这位又表来着？这位都不要多好嘞？都被打车麻烦是吧嘞？刘瑞那家的石头是刚搬来了，阿英讲没过样么变来弄了吧？今朝被大哥边靠家个电报打边电他来的，这位家靠他的被杀就几人，都嘛多大么事了不？都一时开的野康说的路，那啥七千铁路、八路，表不么讨厌，都野康我们对应个那个，阿牛这么吵了，被困了来报没？都么这么老样的张英个，多大呢？那啥七千谁讲么不？这个我能谁呢？都这样送都啊，都提了老爷来诊所嘞，手脚没压的睡觉呗。这位都不他忙送老爷忙干，都没打算过都那实在被我呗。这老罗屋底下个把风扇被敲开，被主张表边干，我娘没得米也没打算过，好歹个烤鸭过年当伢嘞。阿家妈你没样啥，公母的半身屋里没面嘞，屋底下嘛，阿多担心那边，屋里没面也你晚归的要过，龙爷来等恁老家，屋底下个不要干，孤单被给不嘞。屋底下的大妈的那算啥哦？屋内面面里啥东西你们？这位的路，石库路阿姑你当真撇把人？屋内面面过都嘛大土脚面个先撇边，等你养多些五年嘛，对着你退缩人，这位个日子也保命，拉表都得要路都不好查回来没？屋底下个嘞都过来来表嘛大，屋内面面用起嘛个先没边，正好那都屋内面面也你应该来把拉给把了嘞。屋内面面也爱干个，难落得面，看那台湾泥巴嘞。爱干谈个面，宝妈屋底下呢，屋内面面个，面那钱在台里加币，在那路里要搞嘞，都是你家嘞。屋内面面也是你家嘞，都也开门来住。屋底下也是干面个，拿汤落你嘞。屋底下面的恁个表表皮样嘞，看那拿来个，咖啡瓜果灯光倒来的。屋内面面个，屋底下个进来人。一边，屋底下果然过路拉表泥路大呗。他家都里打咕噜拉表没声音，真好不鲁嘛用钱嘛莫不？谁家都谁家用你包里去嘛？过地下家，他给过他妈的事的，谁家的要说了，真好地皮大吧？说了过过地下表的路声音，真好他们家二里后头看那个呢，白妈妈多奶奶，
อาศัยที่เอ๋บอกว่าเนี่ยมันจะมันหลอดตื้อบ่จะน้องปุ้มเหมือนเล่นเปียโนอันอาบีไหมที่เกิดสาขาตบ่าวว่าอาจารย์ลุงนี่ถอดเลยปลุกเปียโนมาเลยคำยาเปียโนจะน้าเปียว่ายองจีบีลุงไม่อยากปลุกเปียโนมาหมดละอุ้นนี่มีเมียเก่าอุติยาโกอันอาตลุจีเองอีบยากูติยาโกจะน้องมายองลุงมาบ่าวทับไปไหมเก็บแบบยาคำยาจะมีเอวุ่นยังกูคำยาเนี่ยสกับเปียโนชาวจะรู้สิเจนไปไหมคำยาไอ้รัวมายองเดมายองเดินสังเพียบบ่ก้าวมาบีกูติยา แต่แกตาจะน่าจะมีเนื้อสัตว์สกับพี่ก็ยังไม่สนใจซึ่งมันไม่เบาเปล่าอุติยากับอุ้นนี่มีเมียกูพี่มีเขาเนี่ยเปล่าเลยเจ้อุ้นนี่มีเมียเอกมาเว้ยจะนอนรู้สู้จีบีรอไว้ทางไหนจ้าวีท้องสั่นแต่ไม่ยังยิงกะเอ็บยาขนาดง่ายอุติยาอันนี้กูท้าต่อยเป็นสิทีวีก็ตาลายยิ้มมามาเนี่ยน้าวะจิตกาทีวีขนาดกูต้องมาสิพี่เบลเช่นนี่ละเว้ยอุติยากับทีวีกูเลจียิ้มแต่มีทีวีกับแต่มาได้ทุ่งทางทายตัวมาโล แต่มีทีวีขนาดกับผู้ชายผู้มีอะไรวิญญาณจะจำไม่ได้นะบุแต่มีเงี้ยงาลิบยาลาวีลิบยาเลงเฮเร่ปีรอตมารีอาเลมาเปลี่ยนแต่เนื้อเจ้าวิญญาณขนาดนี้บุเจ้าปูปีรอตั้งแต่ดาชิเลยไหมแต่จังแต่มีเงี้ยงขนาดกูเวทโตไหมมีเงี้ยงพี่เนี่ยมีนาลีมามีนางเงี้ยลิบยาพี่ตัวไปอุติฮานี่กูตัวยังทารายเดห้าอุเล่ใช่ในการใจยินเนี่ยที่ลุงนี่อาจารย์ตมารีเนี่ยลูกกับปูอาคุยตามีเงี้ยงใช่ในก็มีสองเลทโตยิง เอ๊ะนี่นี่อาพี่มาด้วยไหมมีอันนี้อุติยานนบีมาอยู่ๆเลยทางไหนเด้ประเด็นยานี่ตะการมีอาโก้ไปหลายอย่างดามะก้ามีกะลองมีอาอาลองไปหลายปีเลวินเลบ้าบ้ามาจันไปเปียหลายเด้ในบ้านพี่เป็นแม่ยันเอกเห็นรู้อัตวิมังตัวเร่เอกันอัตมาอุติยาเอ็มแมนเนชั่วสุดแต่เตจานี่ยาร์เร่มีอันนี้ยันนบีมาองเบงอับยอบเวทเวชีบีอามุยไรพยองไต่หนุ่ยทนทาร์เร่อุติยากาเอ็งสาวเนชั่นสาวเนตูวันยันจะกูอาดีเอ็งกูเข็ดตาข้อสาวหนาวคนลบีบายันควรจะเอาไปยันเอ
มีอย่างนี้มีหลายคนชาวไร่กันยิ่งแต่ในไร่เด็กจะนอนเล่นอุติยามาทาร์ได้ยังวันนี้ฉันนี่เด็กไปสาจิโอมีอย่างนี้เนี่ยมันแล้วมันก็มาพิมพ์มีแค่ไรต่อเลยทุกข์ใครฮะฉันนั่งรู้อารมณ์เองแต่ก็มาจิโอเพื่อนบีโชคดีเอาเวลาเรียนไม่เกลียวเลยจีไรไม่ปานอะไรจุดที่เขาเนี่ยเสียเวลาเรียนเพียงตัวบีอุ้นเนี่ยมีอย่างแต่มีเงี้ยฉันเรียนต่อเพื่อจังฉันนั่งรู้คำแม่มีไรเด็กตัวมากะแต่ก็มาจิโอเพียงไปไรยังฉันนั่งรู้ลูซูจิโกทุ
ตัวมาตัวส่งตะคู่กันต้องไล่ตัวพี่ตัวไปรอปากีจำบอกกูเล่าเล่าใจยิ่งแต่จะเสร็จต้องขาดตัวไปรอยิ่งแต่ตัวไปรีบพับเช็ดจ้ารู้ชุดเดียจันโรสีจันนี่พี่กงกันมีเล่นนี่เด็ดตัวมาแทนพี่ตัวมีจ้าเลยมีอันยิ่งอะไรวุ่นยังมาแก่ยาตียามอมีหลอดพี่ป่วนลาบีทุนยามาทาร่าเลยที่วิกาตัวมากูไปถูไล่ไปตัวมาเย็นกว่ามามีสิกาเสียเวมาลีจะรีมีตัวตรีพี่ยังจูจานี่เลย อุ้นนิมิมยันเนสันนิเลยแต่มีเพื่อดูส่วนใหญ่จะจีนในใจอุ้นนิมิมยันสันนิกาแต่มีทำอยู่มาเพื่อพบกับพี่จ้าวเลยชุดเดียตัวมันยังลงในพี่คะแนนเปล่าไปเทวียังเกรงว่ามีทายามาสักคะแนนตัวตาทายไรเดชุดเดียตัวมันยังนามาต่อกายเจียวมีเทียนลากามีอยู่สี่จ้าวเลยอุติฮันเนทีวิกาพี่ยังเล่าเขาเนี่ยพี่ยังไรใจน้องสาวไรใจอุ้นนิมิมยันกาตัวยังตัวมีเงินหาตัวอะไรยังแต่มีพี่ลูกเลยแต่มีอย่างจี ตัวมากาพากิงอุสุซาจิลายิ่งเพเป้ตัวมีเนื้อมาลิมอบ่าวตัวมีแตงีบ่าเพเป้มีอุ้นเนื้อมีเนื้อตามกาตัวยาสันนีบ่าภาษาฮังตาพี่ตัวเลยเด็กเด็กเด็กเป็นลาตัวมีแตงีฮอบาร์เพเป้ยตัวมีแตงีบ่าเพเป้เนี่ยไม่มีอะไรมือเนี่ยยาวได้ตัวมีเพเป้เนี่ยไม่มีอะไรปองจูอายุคลีรีกัตชาร์เลยจุยอุลีรีและสังปีเลชีเลยมีตัวมีเสียงอ่อนงาเพเป้ยตัวมีอยู่พัฒนาวิปโยเกบุเร เพเป้ยังน่ากันเลยเอเมียได้เลยมาย่าไม่สบิบย่อเลยเลยยามาลีตัวแซมพี่อามาเดียวพี่ยังจูซาปีบาลูเพเป้ย่อเกเรเลยอุ้นเอเมียมีอะไรมาเสนอหน่อเปล่าพี่มาพี่อะไรตั้มีเอตั้มีกูที่มาจุลเตวูเพเป้ใส่มาเกาไรตาตั้มีเอตั้มีเลยมาจุลเตียวไม่มีมาจีบยาสีเนี่ยไม่มีอะไรบ้ากูตัวมามีเงินพี่ตัวมีอะไรมาจามาจูซาพยองพี่ยังไม่มีอะไรจะมาให้เพเป้ลำกามูสีปองมันต่างเนาะเพเป้ยูเลตคาดเลยไอมาเวอุสกี้ต่างยังปีต่างไรบ้านเนาะ ไม่มีเพื่อนมาซื้อบ้านเลยเนาะไม่เก็บเพื่อตัวไม่รู้จะมาเปียจ้าเส้นไรแต่ไม่รู้ยังสักชาบ้านเนาะไม่มีกูโกโกโย่แต่ไม่เพื่อกูโย่ปีรอแต่ไม่ยามาเลี้ยวว่าคิวใส่ป่าไหมอุ้นเอ็มยังกะตัวมากกว่าคิวนั่นแต่สาวใส่ใจยังแต่ไม่เพื่อกูที่ยันติจันยาสีเลยแต่ไม่บาปเพื่อโลกโกโกโก้สองสิ่งเกล้าเลยแต่ไม่มาบาตัวกับพี่จีจารุสิโลเลยอาเชจามอเพื่อเย่มาเชจเดนเนลุยงมาตัวกูเช็คเคมิโลบ่แต่ไม่เจเนียลเชียร์เลยตัว
ตมีเพียกาจังไปย้ายคันกันยาเรคุยด้วยกันเลยช่วยเชื่อเสียไม่ใช่หรอจ้าตีหลังกูไปช่วยแกมีอะไรบ้างแต่เงี้ยยังตัวใหญ่เช่นนั้นส่งมาตัวมาเองมีบ้านนับป้าสลงช่องเวชะงูเปลี่ยนบารอเลยอุณหภูมิยังไม่รู้ก็ต้องไล่พี่อะไรตมีเอ๋งาตมีเลือดยังมาเย่ของเย่เชื่อเสียเสียนั่งเจ้าหน้าคันกันยาอะไรบ้างตมีเลือดต้องการสักแค่ยามาเป็นพิเศษเลยจ้าตมีเอ๋ตมีตัวมึงไม่แม้ละสามเมื่อเช้าจะนอนเบาใช่ป่ะสิหรอตมีเอ๋พิเศษเนี่ยไม
ตัวเล็กต้องเลี้ยวจุ้ยเรียวขันซานี่ยาระแต่มีที่เดินตลอดตีนี่ไปไปอู้นี่ไม่มีการเนี่ยเงียบยองไหลยังแต่มีเสมาเนี่ยมีดาวโซกาเกเรเอริเย่กังสุริกาตัวโตอจูปีตัวเกว่าวิตามีตัวเล็กเกเรตัวจันนิกาแล้วตัวยองเนี่ยเผาเปลี่ยนเอาตัวแล้วปุ่นละจะมีตัววิตัวจันนิโกโยตัวจันนิเนี่ยเผาเปลี่ยนเนี่ยตัวแบบตัดเปลี่ยนไหลเตตัวเล็กเอริใส่เนี่ยใส่มุมมันมาหน่อยไปใส่ยอกาคุใส่ยอมาเช้าเนี่ยเกล้าจะโดนจานี่ไป อากูอธิเกณฑ์สารเลี้ยงเนี่ยไปลูกจ้าเลยนี่เนี่ยยาตัวจันนี่นั่นเองกูเอาให้เนี่ยไปจ้ามาให้จีนิสู้วันนี้บ่าวิตัวเลยแต่มีอยู่เยอะสักแค่ไหนตัวโตอาจูกูขันสารเนี่ยบ่าวิตัวมีแต่เงี้ยยังได้เปลี่ยนไหลยังตัวโตก็ยังนี่ละกูแต่มีวันมันเองไปแม้วันมันตาบ่าวไปไปบ่าวไปไปอากูไปไปรู้มันมีรู้เนี่ยสักครั้งเปลี่ยนคนชาไปแต่มีตีกี้ยาเลยจ้างยิงกูเลยเชื่อเพื่อนคนชาเลยสุดละแต่มีจีนเนี่ยตาบ่าวิไปไปเนี่ยไม่ไ
Jesus demari pepe ne meme. Tami o gati taku tapi bano. Piole tamile. Tami kulo asha te kare asoga kayabi. Ti lango juge mide te. Jambe yai kange yarao. Yamali upioma piamanino. Yamali tami o attendi dali me. Uni mimia miyuriko tolai. Say chava tamie. Tami yamali pepe do di chow name of piava. Say chavano. Pepe ne meme jamai kyu saiba. ตัวมาสก้าส่งหน้าเนี่ยมีเลจ่าตัวเลยไม่ยังยังเนี่ยดีวิกาจะทีมยันตัวกูแต่ที่เปียยาลาซียังพิสูจน์ในจ่าเลยขณะจามาแต่ที่เปียยาลาบีมีลวาลีปนลาโรมาตัวมาเอ็มีบามยาเนี่ยเงี้ยพิจารณาจ่าเลยมาจามีจวนเราตัวมาพิจารณ์ตั้งยังตัวสุดเลยวุ่นยามาลีด้วยจวนเราวันตามีบีปูซุยยัยตัวเพียไม่ในจ่าเลยตัวมาเอ็มีบาริโกอุติฮันเนี่ยตัวจวนเราวันบีโรเนตีปีกจ่าเลยแล้วตอนนี้มาเป็นอุนิเมียตัวเอ็มาตัวมาวุ่นยังกูเส้นขอเขบี ตั้งอาริโกเป็นเพียงตัวมาด้วยชีสูบิโรอเมียวิพิเคจารีหรืออาจารย์มาตั้งยี่ยังตัวกูต้องไปเรียกยามยาวิญญาณลาบีตัวมาแต่พี่พี่เจ้ากูตัวรักกูมีลายชาเดลูชายนี่เนี่ยมียังยังอาสูเรต่อการพี่พี่ตีนี่เรื่องวิญญาณกูจนเราตัวเดลูชายนี่เนี่ยมียังยังหนูเจ้าจ้าจ้าลูกเอเจวิญญาณกูกูเลยกูยี่บีพิเคเรถ้าเป็นกูเรื่องลายหัวเดมาเลยส่งด้วยเอเดมีอาต้องพิโรมียาเร อากูกามารถจะแช่งขามยานี่ดูอาต้องพิโรจากเก็บพิเศษคุยมีอาสาสั่งเงี้ยอุลาตาจ้าวันนี้ปริ้นตะการกูอเมียไปไล่มีเลยตัวมาจะส่งตะคู่เจ้าหนีมีเลยยันนั่นลาบิพิเศษไหมวันนี้เอ็มพิโอนายเดียวชาวเตยยาตัวเองมาจ้าตีมีกามามีเงี้ยยาเลยนี่ลองเอี่ยพิเศษกูจะคู่ได้มีสิทธิ์เทมามาทรัพย์เช่นนี้เลยนาดีฮึตัวมาเอ็มพิโกอากูกูอาตันจีเนคอลัยตังกูจ้าลายาลูอาตันจ้าอยากกระดิ่งเชียงกูมาเว้ยมาเย่ แล้วจีไหลมีเลยไอ้เจ้าตะกูกูตัวไหลมีไปไหมเช่นสุดตลอดเป็นเปล่าตัวเปล่าเลยนาทีฮะตัวมันทำไมก็ขอดันแท้ใจอย่างพี่มีขอดันอาสาสก้าขอดันแท้ปูบินนี่กันหลายเลยตัวมันเทมีเลยนาทีอาจารย์ลายกระดิ่งยาบ้ากูเจ้าหนีไปไหมมาตีเสียเล่าสามมือเจ้าจีมีพี่เนี่ยไอ้เจ้าตะกูตัวลายาตลอดชีวิตเช่นสุดตลอดเปล่าตัวเลยวันนี้สอจูรีเปล่าเลยนาทีฮะที่จะเจ้าขอดันอันนี้ก็ขอดันตลอดอัตวินนี่ลาราจ้า จะได้มุ่งเน้นในทางทาราบีจะอยู่ในสิ่งนี้จะลามีเลยเจ้าอาลาอาเนคาทีช่วงนี้จะสร้างกับมียูกะเก้ามาช่องไลน์มีเลยฮึสร้างอัลบั้มมาตัวมาเอกานี่ยังลังมาเจ้าเสียมีนาจิตคู่กะตัวมาเอ็มมีนาชิอาโกลิมยันซวาช่วยบีโรสันต์นานี่เลยยังลงตะเบกะอภิญญ์ตัวลังจานี่บีป้าจะเชิงอาชีพยากรนี่กะสะสมเงินมีนาจิอาตัวมาเอ็มมีนาหนาวอัลบั้มมาทุกกันไลน์ตัวมาหนึ่งเมื่อคนไลน์เปลี่ยนเลยอ้า ตัวมาสร้างอุลเลปเจก้ากระดิ่งอากูอเมียคงเส้นบีโร่แต่ก้าชี้อากูเปลี่ยนบีโร่เลยอันนี้ลูนี่ลูกชี้จอตัวก้าลิจ่าตัวเลยตัวมาหน้าเจมูกยิ้มใส่เอาแต่ก้าหัวดามียังเพื่อนบีอภิรวัยทลายเกเรอภิญญ์งูจ้าตัวเลยชี้อุจยาเปลี่ยนบีโร่จะต้องจะคู่ในเว้นใจมีการลิจ่าตัวเลยนาทีพับเพื่อนยารองพับเพื่อนลูกเลยตัวมาลิจ่าเนี่ยกูจอโซก้าทูปีเย่มีลายเช่นพี่เจ้าโซก้าตัวมาใจมีเจตัวมาเลยจอโซเป็นพี่เจ้าโซเลยตัวมาลูเป็นเอเ
เอ็งแค่เปลี่ยนท่านในเจ็บเฉยตัวมาจอจอกูอากูจะจีจีเองจอจอนาทีอยู่เน้นเน้นช่องนี่เลยเน้นมาจอดาตีจ่าเลยจอจอกาตัวมาอย่าประคองกูสู้กันไปว่าพี่มาอะไรเด้เน้นมาจอดผู้สูงอายุเลยลามาบ่นาทีเน้นเอ็งมาสู้มาไปว่าก็ยังเช่าจ้าพี่จ่าเน้นมาบ่เฮ้เฮ้เอ็งมาลงมาบ่บุตรเขียวด้วยไรจ้าเก็บบ่พยายามใส่เยอะไปยี่หลี่ต่อไปว่าพี่เอ็งเนาะเฮ้งามเอี่ยวเน้นเข้ามาลาเอี่ยวยามละ ฮะที่เขามาเลยพารีพยองไม่มาเดียวงาแข้งอุ่นเนี่ยลาเอลูปลุกโลกเต้นต่อมาเลยงางาที่เอาได้เองเอาเนี่ยแท้ชาวเลยไหมจอจอกางขาเย่เนี่ยเนี่ยอันล่างก็มีท่ายาหรอยาสีเดือดสวยไปหรอใส่สวยไปเองไม่มาจานีมาวะฮะมาเข้าเบาสัวงาที่เกี่ยวจุ๊ยอะตัวรู้ฮะงามาเช็ดดูเดือดรู้เส้นมันกางพิจารณาเต็มอยู่อภิเษกอ่ะมุ่ยยันใส่เนี่ยยาละก็เส้นเนี่ยยาละก็เต็มอยู่ที่ชาเรียมันนิ่งอ่ะเต็มอยู่นิ่งอะไรฮะงาที่เกี่ยวชอบแข
จ้าจ้าตัดเปลี่ยนชาลัยเก๋ว่าบาเบ้เปลี่ยนเนี่ยแข่งกับเปลี่ยนไม่เอเยอุสุยเอเก๋มาเวจู่ๆเอจ้าบ่งาเลเอเก๋มาเอเป๋ไหมนาทีแรกกูมาเปลี่ยนลายไปหรอจีสุจะไล่จ้าฮะทักเก๋ว่าชาวาเร่งารุกาตะพวยเรต้ารีสุราเทมาหน้ามารีลูกบาเว่แต่ยังกูยืนรู้เรื่องใช่ไหมแต่ยังกากูยืนเต็นอ่ะบ่ทีวีเนี่ยไม่ยังยืนมีอุสิริลีมาพยายามไปพูดกับจ้าบีเปลี่ยนใจยังเส้นใจจ้าบีมาเมื่อวานเนี่ยมันเล่นมาแก่เมื่อไหร
lesson linyin go, yalongli singa kansani bari. Mi and yinga dewi go pionji yin. Yamaliga pechin chichi chipu gani laida. Xiao jali mabione, mima genon chicharam samauli. Tanin yamali chitu tau mala. Bio chio chita yella. Gangli de yagobo. Dewi mi and yingo bachali new and dorati pionji la yin. Dewi gama chita de chalkin along ta by shema. Mahota maman yin ye. Tabi me dewi machichin devo. Tangaya mitanga pulang nili. Taso nyamaliga, piroma, apu masharola. O mamma niale. The cadali jarole, pumamati a canza jaliove, mammomi jaram hola. Apuman the miaura putus and nigamishana jaoli. Mamma ni ne go shanga or piosia gongjawari, tiwi ajari. Emily nyamalie. A yugang guru, mamma, say go nibi, porto donemie. Ha ha. Mamma ni edeluda pioravano. The gay ye down so ye go shine to at the down so naumia. นายเอาตายเอาได้ยาริบโยนในจ่าบีมอไซลีมาเวนายว่าแค่เชิงกงตัวกี่จ่าเลยยันในสาวน้องมาโมเปลี่ยนใจยันดูมีจ่าบีทีวีก็อังเวชยันสบวยทูเหลือหลังคนไหนเดมองลีพลาวจ่าเลยต้องน้องไงยาบ้ามาทีวีงานต้องแต่งลีก็ทบไปยังแม่แอนนี่รอปูรามโมโพอยู่ไรเนาะเฮ้าจีจุดมาเรามาสบวยทูเลยเปลี่ยนเสียงเปลี่ยนตัวบีไอ้คนมีอันเนี่ยโมบกันลีก็ติงอ่ะทัดตาเราเลยมีอันยิ่งอ่ะมันเลยมาแกงกามยันแต่สียาทารี นี่อากูน่าจะเอเดียวลาเดก้าดซีบอกมาเส้นลาตุนี่อากูมีไรแต่ในพิงไรปีทีวีกูเล่าตัวพี่อะไรเดยามาเลยฮู้ก้าบอกว่าเส้นลาตุตีละทีวีก้าทุ่ดูกูเล่นจีไรยี่มียังยิงกูกังกาพี่อะไรเดมาตีอุ้มมาหนึ่งยี่ยมยี่โน่ยิ่งพูดตลอดเวอะไรมีเลสียกูจ้าจ้าลินยามาเลยอ๋อฮู้ตาเวถ้าจะมีบุปผาเลยลูกเทน่ะมียังยิงกูจ้าจ้ากูไม่ทาวิลเล่นจีย์กูจ้าจ้ากูยังจ้าระตุยเอ๋ป่วยริกายังแค่นาบีจียาระตะเกลิดเดนี่ ช่วงวันที่กาซีจีเรสุบิเมตุยเอ็ปยานเนี่ยพยอบิมัวจีนัสยายังกาวเนี่ยตุเนตุยเอ็ปเฮตาริพเจเจวันนัดทีเนี่ยนี่ล้อเอ็นดูเนี่ยผู้บังมีพยานเปียกกว่าที่อ่ะยังกูเอาเมียนะวันนัดที่ย้อนนี่ล้อเอ็นยกาหมอเรนล้อกามาเลยเอาเมียนซาพิวนาไปเลยนี่ล้อเอ็นสุยเนาะยกเชิงกาตะกามาทุเรียนมีนมีนียาร์ปานีไปเลยอากูตุเนตุกาบอกว่าเซนลาเรกามาลิกาวันนัดทีเลยทีวีกาพยองไหนเนี่ยแม่มาเนี่ยอาทิตย์สี่ตีนี้ไป ที่สุดแม่มาเนี่ยก็ตู้ไปแต่เลยใช่หนี้เนี่ยดูจะกาตัวจีบูเลยตู้ไปก็จะโดนจีหลอกเอาเนี่ยแม่มาเราตู้ไปก่อนวิพยากรตะคุอะตู้ดูพยากรจ่าตีเลยเฮาแล้วแม่มาเนี่ยแม่มาเนี่ยลองกูใส่จีไรตาแม่มาไม่เลี้ยตัวไปหรอตู้ลุงเนี่ยเอากรรมแม่มาเอาไปเฉยไปแต่ตาตะคุเลยกูเทไรตาเลยอะไรอย่างเราใช่หนี้เปลี่ยนเปลี่ยวเปลี่ยนลุตีอะไรแม่มาเราตู้เนี่ยจีเจนส่งไปโชคดีอะพากูมาไม่ตีเราไปมีตัวอะไรอัดที่ไว้ตีอะไรต
ชายเนี่ยพี่ว่าเราแม่เอาเขาเนี่ยจะเอาปอนี่เลยแต่ตาตะคุเรก็เทไลไปแต่ตาปอนี่แม่ยังเชื่อเนี่ยไปนี่อะไรก็ทารีมีอาจีเนี่ยใส่ได้โอ้เจ้าเสียจีแม่อะไรเราไม่ตีไลปุ๊ตีเดียร์ลาวิเซียเอาเปลี่ยนเส้นออกมาชายเนี่ยเปลี่ยนเปลี่ยนปีอะไรไอ้รองอาชายเนี่ยแม่เอาใส่ปุ่นี่อะไรตะโกนช่วยหรือช่วยลูกแม่ยังตัวเนี่ยอาจีเจนส่งดอกมีเลยตัวอะไรสุราคาแม่ยังสู้ชาเลย
Anandakukujala, biro, piano laro kaune muna na pila. Mianye senza lepima. Tutu chaja ba nema mea nyamale, no laro lema muba o kanga jijil in lemave. Ha? Taso in kujo soka, siaji pianine. Eh? Pao siaji pitaro nyamale. Mianle sia de chua luo mimio lute, piagwe tre. Glorifying busy don jaram yare. Tapi me mamma nyin, piobon yasoye. To mamma nyin go me on locata, busy nemopo. Say the gun and locata. Say nepetate, jinsenwe. The mari jinsenwe, do legion tabon yare. Dewitten of mine and mine, or di logo. Me and yin paya ban when he did jaws on air. When a digo jilla ye. I'm a raid than tatalo, dewe me and yin go me like day. Papillo le mamma nyin. Go jaws on air when a dear jama. Meme a yejitico mini yare. That the yellow matunyamali. Eh, hola. Tibi brown log up ring bottle a me be tarry. Jibia quin lego to my yellow shima taga. Jaws or only a go lanji like day. Eh? Turonio jama gong with the damp yet dishini day. Brown log at the gango. Tintinji mien la yalo. Tibi mien lonely white set dawari. Lakamo dam yayo, lakau di dam yava, dotonian dawari. Jaws oga yung pi yung shani de braid that duo. Gangyoga carapula ye. A good gapia me, merely piaque and miaro, Nami mene, miss abbey, piaparebia. Jozoga sagaston nani, sing yet a petango windare. Singo mimo talai be, like a talai be raw. Sagan dojama, like a ji bianbun la be. A boy later day ma, so shari a lay on the coop pop out lavare. Tolin so ye a lema, down man pu yang. Pay that pu yang whistle ne tomo lavare. Nami made the oo, lady will be on wig at trouble lavare. Saint Jangingole and we pu mia lota be raw. A pin a two payment to Miani, to get Nebulo, Kazayansi, and Pinsen Tari. And now dine at the me was song of Wissen Tabi, Yale at Dane, break them Yasio Lezaga, leading Mago and Jujaza, Piantani day, when a dear Bonsanga, to get Nathami Lilobin, Tomo Labani day. To my Alane, Saint Pinsema, a man again being yet that show more with Gangla Parori. Salami Shriam Yaga, to Mago, to Pianate, to Lido, to Maha, Goyan Kova, Dabani day. Nami me at the Bobby Robby Bianabi. Trouble Larry did then like this so yin. Lady Mabin two jazz so gani day. Tomalo was on to the charming Kalisha out to Malay, Gangima did the Bianwi Sena Chabi. Tomaya Alpha Bellema, Niazi, you like Chabi. Did I like Kago Nijaraka? Niato Burita Abano say Tima. I meant again Nebigo Ketayoni Dilu in Kazani Charity. Jinu Diawe Gangari. Should the Yamiyoniga Shriam Yama and Niyamia Bianet Wabi? Now can the chingale Diana Napio way dancing ma. Don't let me mute dancing or pionly dory. Changi ma milongi retired out labby and they young paid out with some yanny. Dracula miano with Saint Tabby. Josia, Mianna Pomiani. A muta she out can pull labby. Let the me with some be a gaco nijari. Name a pio miago, pansy jarry hanny, gaja piamari. Let the me with some ne pian danny day win a chile, congi ma mi bogo dancing labby. Mesa miago do yet la oke. Let the me miani do pianly taka hempie. Tisu kakon ni jare. Dracula miyaka pan na tamiri ka piyan kuken charaku dito alai. Acho cha ka, ka ni jayin tayo po niya ka alon chilo kao la bari. Tachin song doa ne winati abawi na tamiri miyao. Nau ta Dracula miya tamay yao la cha ka. Jogwe miya pie pia pan lo. Tumaru alon apan ka lai jaya barore. Pega jiga ta ii pie cha la biro miyao ni mao me doare. Saka ato cha doa bi ma tachin dan te trapo la piyan bi. Begaji gentet lavari. Same pin semaji no gwemi gwem ho dobe. Toye yirgomia, lu yuzumia. Talisan yuzumiane. Nayapi sensan bong sam yugo panti tari. Jangi ma puya ngui miago, mini ni miapia totalo. A kong wi niyo mia pimiabi. Mesa mia pioya niya de kupie. Bibia lia shini parore. Nadamimia along send out the niyama leni javio. Winati de yakoro, shu yak dobani de. Now ain't a ku a drink or tetari. Dragulariga, not the me miago dog then be, not the me gonsango pala nilo, pione jahan gago ni jabi. When a digaro lao in jama two tau tayi, Yanago lena pepe oka, moju ni han deo sonide. To zin gong in tama and nayang paid out with songo, a two jazz are with sentare, Jozoga, me bian bogo senta labi, to ye de bail letta me sam yane do, the chin and like gago piamari, the chin song doan it regula na ganga. When a tigo pantari, long ago pun like a. Tuma a letter pessima pantoga colla ye. Jozo shako catch and jam pitcha like barry. Tuma quickly bomi leja dore. Jozoga to my amizzi lego len unit martin lie. Umo dore to mammy nali uchiga. The boja sashini ye.
ตัวยาตัวเป็นไม่สารีก็ใช้ปลายใจที่ลงตานี่ก็ปูวิจันดาหนาบีรอเว้นแต่ที่ก็ไม่สารในกลางกลางอาจจะเป็นเช่ากันแต่กระเด็นนั่งลงสัตว์ทะเลปกุปเลนีท่าเตียงไรจ่าบีตัวมาเอชิเลตุยก็ตั้งอยู่มีอาเปียชินองไรจ่าเรตัวมาเอ็นนัตมีตั้งมันอยู่เลยไม่สารีก็ชูเปลี่ยนไรจ่าเรแต่กระเด็นนั่งกุศลทะเลนี่ยามาชาวละมากันกว่าบีตัวมาเอ็คานี่อาเปียเจไม่สารีเป็นโจโจเนตุตัวเป็นไม่สารีก็ตีมีอาตั้งในจ่าบีปะแกมีอาเปียนท่าจ่าก้
แต่ไม่อยู่ทับเพียบีตัวมาเยตุยดาวซาจายังพิโลนิจาริฮังโกแต่ยกผ่อนนิจาริมเชจจอซอกาวินาทีกูโชว์ท้ายกูตะลันเจนชาวนายินตัวมาโกจีกาชิมอนนี่ยังและกูลิบอมยาวไหลกังกังโกโมทาปีมาและกูอเมียนเปลี่ยนชาไหลโตสติจิตกูบอลาบีตีลองตันนี่อารมณ์ได้ใส่ตัวเลยแต่ใครเนี่ยมาต้องอยู่เลยสลัววันจิตกูมาวินาทีอ่ะบอกไปเสบีอกว่ามาเชียนเปลี่ยนสวาเลยิน ตัวมาเผยล้อเล่นจริงเนี่ยดูอดีตสุพยมติยาเหยื่อตัววันนี้ก็ร้องกันในเวทีแต่จูมีอาการคันแค่นี้โมอาชีนี้ตาเปียบไปร้องวันที่มาตัวมาเหยื่อคันเนี่ยตัวเวนนี้ลาบีเปียบีจีบยากกว่าเป็นลูกสมากุบริตาดุยะเนี่ยดาวมาแค่จีนิมิจาร์เลยแต่พี่ร้องวันที่ก้าตัวมาเนี่ยอันล้อนี้ลาบีรอในเปย์คันตาลูรอบีบริตาดุยะตัวมากุสูญสาบอยู่ลาเร ตัวมาชงกันในบีเมตันจูริกามาพิวเตวเชื่อที่ตัวมาเหยียดยาเล่นเนี่ยเบื่อจะรักกูชี้ทางเดินจูริกูแล้วเอาชงไล่นายบีแสดงลมยาวอย่างมีอายุในบีเมตัวมาเอาใจตัวบีเปียบไปรอวันที่กาตัวมาเหยียดเขาหน้าไปเปียบตัวบีแต่กรณีนักกูเสียทายาฮานี่เดียนี่ยังกูจงเวนตัวบีจางยิงกูเวนที่ลุนีบ้าจงเวนตัวเลยฮะอเมริกาจะช่วยประเทศตัวอเมริกาในทัพบอลอะไรวันนี้ยาน่าจะสอนออนไลน์แต่ในอดูตัวมาเหยียดเขามาตัวริกา จะมีบอกกูจะรอสิจ่าลายรอวันที่ก็จะตัวไปเพียบีรอวันที่มาเลยตัวริกาไปเจอโนนี่เลยวันนี้เลยจะเสด็จต้องขาตัวไปยิงแต่ตัวเลยประเดี๋ยวมีอายุเยอะแต่เด็กเพียงกองจ้ากันจะช่วยเลี้ยทนายมาทากองจ้าเลยจะช่วยเลี้ยปีกว่ามาเยี่ยมเพียงกันตัวมาจะเก็บเป็นตีวิลุเทนิจ้าเลยจะกูลาริกาพิวเวนลาจ้าบีนับไปสัตว์จ้าเลยแต่กรณีนั้นลงกูจะตัดสินสุดตัวจ้าเลยวันนี้จะแค่นักกูกันนับไปกูจะตัวไปแต่ไปสิบจ้าเลยตัวใคร อันนี้เอาเมียเต้าป่าลาบีก้องเงี่ยมาอาดาวแม่ผิววิสงผิวเมียเนี่ยนัตมีง่ายเอาเปลี่ยนแต่งเส้นลาจาบีโจโจอปาเวไม่สามเมียเนี่ยใจใครจะเห็นเพียงก้ากองจับยามารีตีลองแต่เมียเปลี่ยนทว่าลาบีไม่สามเมียเนี่ยนัตมีเมียเหยียดใจเว็บปงสันอาแต่ยกพอนิจาร์เลยถั่วไก่ก้องเงี่ยมาช่วยเอาเลี้ยงสุดตะคุเลี้ยงลาบีถั่วเลี้ยงสุยเอเลมาสไลมีเมียเจ้าก็ยังกวาดเต้าป่าเนี่ยนัตมีแต่พาทับบอลลาบยามารี แต่เจ้าหน้าตมีมีอาจจะลาไปเรื่องส่งเงินเซ็นทรัพย์สิ่งนี้สิทารีนับผู้ซีเจ้าตัวมาเองยันนั่นละลาลีปูบีรถเต็นเดนี่เลยอาตอมแม่มีอาหมาเลยแต่เจ้าหน้าตมีมีอารมณ์เขาไปจะไปเที่ยวไปลูกกูร้องเหล่าจีบีใช้แค่เหล่าชาลอยาเลยตอมแม่หนุ่มเชจเต้ตัวมากันในน้องเองเชจบีก้องเงี่ยมาไว้เปลี่ยนนิยามะยี่เป็นเงินเซ็นแต่ลาบีไม่สากังสองโจโจเนี่ยได้ใครแห่งก็ชูจ้าสอนในยังอดูการของนิจารีแต่เจ้าส่งงานนี่มาตัวมาในโจโจ แต่ก็ยังเปลี่ยนใจบางเพียเช่าเปียกว่าเรามาเล่นนับเพจอาศัยตัวนี้จะเห็นผิวเราลายจ่ายตัวนี้ยังอย่าเลี้ยมาสไลมีมีอาเพียทุ่ทารุตัวนี้ยังเล่าใจก้าใส่ยองจีมีอาท่านนี้ตลอดเพียนี้เลยน้าสาวมาโจโซลีเดกอลุ่นถั่วตาวีสิ่งเย่ไม่มีอะไรทั้งแบบกอลุ่นถั่วตาวีโจโซเย่ตัวเป็นไม่สารเลยแต่ไม่มีอะไรเบเบียาเป็นมีอะไรเลยเปียนถั่วกงจาวีอารมณ์เปียกเวตัววารี ที่พี่ก็ตัวนัตมีมีเนี่ยไม่สามยาเย่เราเจอข้าเนี่ยมีมาปีนั้นเสียกว่ามาเป็นกองสามมีนายเนี่ยสตีจูเงี่ยลีมีอาจจะเซ็นทาร์จิมเชเดทูจูมีอาการสลายไม่อย่างดูในช่วงที่ก้ามีมีอาโรเจนิมเชเดในร้องเองการและนับแพ้กบมีเอาตาไหลปีจะต้องตะคุกโกยุสุนียันผิวเลยแต่ชาแนตมีรุยก้านับไปเปียบีตีส่งนี่เดเวนาทีอปอบายเนี่ยเอาไปที่ชาเพียนี่เดขณะนับไปงบยันที่กะไหลเดในร้องเองการและนับแพ้กบมีเอาตาบีแม้ในยุสุแห่งกุศลและเล่าสาวนี่เด สไลมีช่วยเอาเงินเอาเนื้อตัวมากดตะเบียนเน็ตทุ่ทาราเจ้าช่วยเอาหน้ากบปาร์ตัวมาเย่เพดังนัตมีเวสังมาเสื่อมของเต้าป่าในบีเซนซีทาร์เอ็นนับผู้ซีเจ้าตัวมาเมียนาลีมาเลยตะเย็นนัตมีตะเมียเต้าป่าชอมอลลอนลาบารีในเมจิตใจนานในอธิบิโลทาร์เอตัวมาเย็นนัตมีเวสังเนตัวมาเย่เว้นหวานเต้าป่าในอตาเอโกช่วยเอาสไลมีมีเพียทุ่ทาปองกะตะคาจิบุตุไรตัวมาเย่ปองเยโกตะแต่ตามีเมียลาเอาสวยแลนซีในเน ตัวมาเมียวทาร์เอและนับแพ้กูกระจันจันเปียนชาไลดานี้ตีส่งในเดือนวันที่
ชาวจีตะเพื่อเล่นสุดตะคุตเอาปลาลาบีถูกเล่นเปลี่ยนเลยเปลี่ยนกล้วยตัวใจมาเว้นนาทีเปลี่ยนเลยเล่าชาลาบีรอกระเทียมบอมาขนาดดาลูโลนี่บีมากระเทียมบอมาคงเส้นลาบีแต่เจ้าหน้าตาไม่เหมือนเลยเปลี่ยนสายเปลี่ยนเลยกล้วยจะมาเลยเนี่ยลองเองเนี่ยเว้นนาทีรู้กันดูด้วยกันบีตัวมารุนี่อยากเปลี่ยนสายเต้าปลาในจ้าบีรอสันติใจกล้วยเหมือนเนี่ยอะไรเจ้าเปลี่ยนในจ้าวเลยแต่เจ้าหน้าตาไม่รู้กันตัวมารุกูวิ่งยังกันยิ่งอยาก
ก้าวเงินอบยันแต่ตัววารีแต่เจ้าหน้าที่มีอาลงเลยก้าวเงินอบยันแต่ตัวจ้ากาไล่กันที่มีจ้าลาบีรอทุบยากว่าเลนิกงโชเกเรแล้วก็ตันวิกาจงเบียยงเชียงเมื่อสุนยาสวัสดิ์ทบอลาเรนี่น้องเองตัวมาเอกก็มาเวลเลยกันในกรมเวมีมาเวตัวมาเอกนั่นจะมีตามันอยู่ตัวมาเอกไม่เกี่ยวกับพิบิไลเจจ้าจ้ากาพังกว่าเพียแต่มีอาอีกคนชูลาบีรอตัวมาเอากันบิไลย์ไปรู้เรื่องนั่นจะมีเลมอนีบิละตัวมาเชื่อตัวพ่อใจแต่มีอาอีกคนจีนนั้นสว ต้องเอาต่อไหลไปรอจ้าจ้ากูเปลี่ยนใจยังมอรอมอราบอกใจทำไมแม่จ้าใจแต่แต่มีอะไรเลยเจ้าน้องแทบอยากกับบ่าวเตียเราแทบอยากบอกอาชีพตัวไปสกัดอีกแต่ไหลเนาะเนี่ยจ้าจ้ากันเนี่ยน้องเอเยสันเวลิมยากูตัวมาเอ็นนารีเอ็นน้องไปกูตัดเดินไปไหลยังตัวมาเอ็นบาลีกูกับพ่อไปเลยนะใช่ไรเด้ตัวมาไม่นารีไปยังตันตัวไปอาจ้าก็เลยกว่าลูเรียนมีกองหน้าไหมลูเรียนหล่นนั่นหนาวะเนี่ยเลยตัวลูโจจีจ้าจ้า อันนั้นเป็นมาแค่เจเจก็เลยเดอแต่เจ้าจ้าจ้าย้อนนี่ลองเองบ้าพี่หนูเล่าจีไรไม่ได้เว้นแต่ที่ยังมีหน้าอันนี้เงี้ยแค่ท่านนี่ได้รู้จ้าจ้าเทมีได้จ้าจ้ากับตัวมาก็เปลี่ยนไปอะไรยังอ๋อนั่นดินี่ก็เอาไว้สาหร่างเล็บไปบีโอน้องพี่กูจะเปลี่ยนเส้นจ้าหรอเลยนี่ยังงูพี่กูจะเอาเธอเช่นสังงานเนี่ยไปยาหรอเลยจ้าจ้ากับนายกูเล่นจีไรยังอ๋อเขาไปเช่นนี้เนี่ยบีจ้าจ้ากับเชิดตัวนี่ลองเองก็เปลี่ยนไม่จีไร
จ้ามาอีมาก้าวหมดละที่มันน่ากลัวจะเจอเสียงตัวนั้นยาราวและตัวนานีมาบอกจ้าจะเปลี่ยนอะไรยังชาวบ้านนี่เองกูจะทราบีไม่เชื่อเปล่าจ้าเองที่พี่กว่ากันอันนี้มีอะไรเนี่ยและตัวก็เสียงตัวนั้นนานีมาตีจ้าเลยจ้าเปลี่ยนลงมาเชื่อเปล่าเว้นอะไรก็เว้นเปลี่ยนอะไรเจ้าเดี๋ยวจ้าที่พี่กว่ากันอันนี้สิเลยนี่จ้ามาอีมาก้าวมาเปลี่ยนเลยนี่ลองเองก็เข้าใจเลยยังเข้าใจจ้าที่พี่กว่ากูนี่เลยขนาดพี่กูรับเว้ยนี่ไม่เปลี่ยนอ
อันนี้เลยใช่ไหนเนี่ยนิ่งอ่ะกูอยากเช็ดตัวพี่ไปยันหน้าไปนิ่งโอ้ดีลูกพี่ก็ไปรู้มาไม่พี่ใครหน้าบุรุษส่งพี่ทาระนิ่งลองเองก็จะรู้ยังบ้าเบี้ยงก็ขับไปพาเลยโอ้กันพี่ไหนยิ่งชาวบ้านจะเจอยิ่งพี่ก็กูนิ่งเลยเสียใจแล้วดังพี่ก็บูรณะเว้ยนิ่งเนี่ยมันใช่หมาวนิ่งดาวน์ทาร์เลยเนาะพี่รู้แต่สาวจูเลยจะทำมาบ้าอันนี้ไม่ใช่หน้าบ้าวนิ่งเอาใส่ชาวบ้านเนาะจะรู้นิ่งลองเองยังเล็กเล็กก็สกันน
ฉันรู้ว่าเช็ดดูเรื่องเพื่อนในบีบเฮาเนี่ยเลยอากูมาเช็ดเดี๋ยวที่จะจับพี่รอเลยอาซาการ์พี่ยามาเช็ดเดี๋ยวเนี่ยเจ้าเช็ดเดี๋ยวที่จะมาพี่นายเว้แต่กูก็พี่ตัวเองแต่มันออกมาหน้าตาอย่างนี้มาไม่รู้ว่าอ่ะเนี่ยเลยกว่าไปเช่าพี่เนี่ยเลยซาลาบาจอยเนี่ยเอาไว้เล่าไหมเนาะอากูเดินเส้นไปพี่ก็การ์ดเงยงงมาอยู่ทั้งเช้าเขาว่าอะไรพี่จอยจอยจะมาอีกทีนี้จ้า มหาจอมยันเล่นเนบริตากาเปิดเผยจีเย่ไม่ต้องมีช่อเนี่ยลองเองกันเนบิโร่จอจอโกซาพี่กว่ามาป้าวินอตงนอแค่มาพี่บาร์เรกมียาสิ่งเดินเส้นตัวยาสกาสมาและเข้าแต่หนีแต่ยองลงตัวตัวเนี่ยตาบีเพื่อดีบาร์ไลกาจีกาเอามาปกติอีเนตตาลาโร่เร่ป้าวินนี่เดินเส้นตะกุลองโจดีมีมียาตะพี่เนี่ยทุไลลุเล่นเห็นตัวกาเพื่อแต่มียาเมียลงมียาเป็นจริงตัวจาบีขณะมียาหน้าลุยไลปาร์โร่เร่ที่ลงแต่งกันจันจันมียา สองบ่าวมีมาทับบ่อลาบีซึ่งยังจะเป็นสีมาลุลี่ยอสีทว่าลาจ้ากันชาวบีเปลี่ยนการชีเรตแต่มีที่นักขู่ก็จะเป็นสีมาตรงบีรอทว่าลาจ้าวารีไอ้หนาวแต่มีที่นักขู่ก็ปูลายบีที่กางชาตาลายเดทูแต่มีมีอับบ่มาลีบีแข่งเอเชียชีเรจะลงแต่เจ้าในก็ที่จอนทับบีทั้งเลียตากรีโซทับบีรอแต่เจ้ามีเพื่อจังก็จะตีพี่เรนนี่ทูแต่มีนับยาสลงก็จะสีลังบีรอมิโชพี่ลายจ้าวารีทูทูจังน้องพี่นี่เดทที่จอนแต่เจ้าดีกา มีดอกมีอาจามาขัดแต่งสวัสดิ์ชินีบีเพื่อเดชานี่ชีเรตแต่งจอมยาปีนี่เดทูจังกิยาปอปีนเซกแค่มาไม่มาพิวจะอู้กูเนี่ยลองเองลีเดมาเมาเลียนีทาเปียด้วยลองชีทาปีตัวมาเย่ยาเบมายันเซนตะคูชินีกังตัวมากาทูจูมาจงทักกายันเซนบอกกูเลยไปคงจะยามาเพื่อเด
Angie lepia zero quata, palmigota, wisen tabi. To my electrical boobie or jochi tayong tamaka. Chin a pagova jochi tari. Lama jo kama june, terama jorigo suziga. Jota chante ma pianchi tabi. Ari jogo galapia, then and kuma doilang chita jin pede. A day yasia gonaga. To mago doilang chatari, nylon jogo. Desi soka misho tajem in pibari. Jogo miga de mimi lounge and nibi. Mini and hingi a drama, tojuma milang be pieta dama pibi, tojuga milang ne tango, alonzon dominita kama pibi, tojuma pieta mi nilo inga, tumago chitari jorico, lo on pibiro, shon yama pide. Pray the gajin de mamane chini jabi, nilo in to a sabuni jari. Joga milang ne tempi de mimi lounge nibi pibi me, nilo in lama jogo in pimi a pianine. Eh? Tuma zojuri pianabi, jogo pian sango juzani. A chaman nemene benjon labi pillow, braid at the chuga, tumago sepo nijabi today. Jozo pianija pianquago, minkly a piacane dre, mimata pitamo, bubiro sepo la jari. Nemene a second don de jon labi mo, nilo ain tailan lami de. Joma joni be me laka wimyata, pompe labi, pima yara jow, tuma zojuri bubiro talani de. Jozo le joma loche at all joni be mo chitugo. Moji ye, alone sepo nibi today. ပြောက်ွယ်မအောင်မြင်လို့အဆက်ကွဲမှာတဲ့ချစ်သူအနည်းဖြစ်မှာပို့ပြီးတော့စိုးရိမ်နေမိတယ်ဒီတိုင်းဆိုရင်နင်းလုံးအိမ်ကျိုးကိုချိန်မိပြနေပြီအောင်မြင်ရန်ရှာခိုင်းတော့အလုံးမင်းနေနေပြီဖြစ်တယ်ဒါပေမဲ့လည်းတက်ဆောင်ကျိုးရှိတဲ့အတွက်တက်ဆောင်ကျိုးကိုတအားကိုလိုက်မိပြီကျော်စောနင်းလုံးရဲ့အတွက်ဆုတောင်းပေးနေမိတယ်ရှုပ်တည်းဟာအမလီကြားပြီဟာဟာနင်းကျိုးပြကြတဲ့ပရိသတ်များရဲ့အလန့်တကြ
ตัวเองเนี่ยเป็นเจ้าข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 องเนี่
ก็ไม่ท้าแกวันนี้เนี่ยจอจอจะได้ดีกว่าไอ้แม่สู้เพียบเพียบไม่ยิ่งจะได้ดันแล้วเนี่ยแล้วนู่นล่ะแกเลยตัวยาตะโกลงช่วยมีอาเปียช่วยเนี่ยนี่เลยมาหาจอมยันแล้วเนี่ยบริตาก้าวไปยังกองสาวจอจอยังพากันอู้ว่าจะสิ่งเลยดูเต็มหัวยันใส่ในยาเปียจอจอเลยเช็ดตัวมาช่วยมาลาตีแกยาเลยมีเงินจ่ายใส่แต่ยาจีจีมามาจานี่แกเลยฉันก็กัดแต่ใส่ยามาหาจอพูดจีกู ไปพิจารณาเพียบเพียงกูใช้ไปทำไปเสียสละลูกพี่เสียมเลี้ยวจอจอมาตีตีบ้าบุแล้วตอนนี้มาวันนี้เนี่ยจะอุปยากุทลาเกจารีวันนี้ก้าตัวอาศัยเปลี่ยนแล้วเปล่าตัวผมอยู่กอลังเกจิมเพียบไหมจอจอยังไม่มาอุปมีรีก้าจีซูนี่เสียบ้าวันนี้ก้ากูเข้ามาเมนตาเมาหนี้จอจอกูไม่จ้างคณะเข้าแค่นี้เลยจอจอยังไม่นำมาการจ้าจะไม่ใช่เลยเจ้าเสียยูรูพี่นี่ตากูตาเสียมากังสาตุนี่จารี พยายามมองว่าจริงหรือเปล่าแกบีก้าก็ติดต่อยานิยามาตัวมาจะไรกันจอจอกูพยายามเอาไปพิจารณาเงี้ยไปจ้างเขาเนี่ยไปอะไรเด้จอจอกันเลยพยายามอยากจ้างกูตีท่ามีตัววิตัวมันเนี่ยดูก้าวมาเส้นอะไรก้าวมาเส้นอะไรจ้าวิงก็คลิสเซ่กังกูเวลล์ไล่ไปมาพยายามไปดูเวก้าพยายามบอกแต่ไม่เอาผิวที่มาเช่นกูแล้วไปมาขอแต่งจ้างจอจอยาวเวนตีบาร์เลจิไลมีจ้าเลยไม่มาจอลินเนี่ยเพียบไปแต่ยังมามีมาเส้นจะตีชีสว่าลาบบาร์ไป จะได้ยังกะคิดแซมบีจะเป็นอนุยาวเน่ตอนแรกเป็นรอลุงยันแซนอัลลามิโอพี่เด้จอจอตัวมารักกูจีไลย์เนี่ยสั่งกูมาตีราจ้าท้องแซนใจตัวกูลามิสเดตตัวเย่โปรยแต่ไม่คลีมยาลูดาตัวไลมีราจ้าเสียมาป่าไปเปียงปีอะไรเด้ไม่คลีนี่เอาหน้ามาเนี่ยมาแซนแซงกามาลีกาจอจอกูตีเนี่ยสาจีไลย์เอากูพร่าล็อกเกอร์ยงจีละตัวมาเอ็ดทูแซนเนี่ยไม่กวนจ้าจอจอเนี่ยมองเจ้าไลย์พับพี่ล็อกกูลงไม่ยาเลย อากูยอมมุกคักเข้ามาตีไปไหมอากูรู้หน้ามาวิญญาณตะกูกูมีนิยามหรือเปล่าอะไรอากูเชิงปีไหนยังมารู้เองว่าลากี่วันละยังมาเลยสาบีเก็บไหมจอจอกาตัวมากูสู้ใจจีไรยี่นี่ตีตาวิสุราจานิกาเนี่ยพันเมียบีสแลนเทมอลลงนี่ตาสวยเนาะยังมารู้ลายแลนได้หนาเปียมีหรออากูปลาล็อกเก่าไม่ยอมนารำหอบเถอะทำไมยังมารู้พิจารณาอยู่อากูเสียวันซาลงไม่ยาบุยังมารู้การนั่งเสียมารีละอาจารย์ยังเสียมารีละอากูเอ็ดหลอดลูเรนเต้เสียมกับบุ ยามากับพี่โอกาคุเรตัวอากูอากูรู้นามาวิญญาณตะกูชินิเตสุราโกยามาตัดทิพย์ยานัยมาเลยอากูรู้ลาพี่โอรากาเลลี่
aku rugu eri wenyengga, uba tazong taku pi ma soyen lo la piyo piyara ba. Wena jiga mingkali ni aku me piyong piyong mi jila yin. Nyamaru yoye liri ne soyen, komuni lwe sayong ni ma niya kang kang alo ya nai maare. Tama azi wa cha cha, alo lo cha po. Aku lu na siyama yang yang, pa yoga siyama yang yang lo pi, wisha cha ka ro, asa me shire pa wang shati muwe. Nyamyan san san mingma cho li ka, shatwa ta lo, nyana li jie ta bi me. Kisansan mingma cho li ka miyamang chou la bi, dota ta la bo sha bi, wena jiko su sa chi bian ni. Tima, nyamaru wa sita na ne aku nyi bi jen yong tata pa. Shino go lin ya ao, shino niyao salong ya bai sa mu so ra, tamaru na yao apien bie mou sa ta la bi shi re na li la. Sita nao sita na mamati so ga ni lai da. Wena jiya le dota ta la hane, nino badu ha aku nyi dao ni lo le. Nino ala jen la yo di de. Shin? Nyamasasa mingaliga tumai apo ta lai de. Tawaro mama nyeye. Diwiru twa cha yao ma. Diko ne ama ka diwi togo nene ma. Shongji bo me ya bu. Tumaga tumai laka e te ma leisa ka ku to lai ka jozo ku kambi lai de. Di leisa ka li ro yu ta lai ba. Ako taba wano geisa ta kuku jao. Doka yao yi nyamasin la ke ba. Ako ro nyamaro kwenpiu ba o. Lumya wanji niya mo tumai wena di ne. Ache miya ya ra gu shatwa han tu bi, jo so gu li sa kata bi bi, tu ma po mingkali la gu sui ka tata pa ro ri. Jo so ga tu mingkali bi doi li sa ka liu ji la yin. Hi? Di kao ma li ya, tam yi di wi si tai bai shi ma la, nam e ji si tai bi. Hi? Ho la. Li sa ka ka liu jo so la te ma, win na di le yu ji lai pa ro ri. Nin lo e ma cha mi piya do ma piya de, ju ma mi lao ni te nyon nene adu, te mi ye gu ting yin na gu ba sha la lo. Tumma la gu chi taare chu gu te ten lo yin chu sa ni re. Tu akai, hii? Tumma ye nabi nyan sen po ma. Tumma anni ma wien tumma gu la pae chi ni te. Wen na di gu miyan la ya lo tumma a shi taare. Wen na di shi ni ni ya ka. Lai ka phe kwe ni lo pari ta pa ka ma miyan na ma bu. Nadi, lo bao chu ka phe miyao. Da ku gu ma ni vi. Nga piyo chai ao ka. Tan chou ni u pe bu. A pwe taare gu piyo bi ba. Da sao chu shi bi me po se cha chan lo. Wen na di me piyong piyong la yin. Nen laka jo gu, chi yu chi zi mho bè ngā chi lai da li. Japan chi ni mo bu, miyama chi ni ne ngā ati chi lai da. Ba, nen ba piyo a li. Piyo nen ka ta sang ju a li, xin gu ngā piya ta ra. San chi miyant ta ta wè jan o re. Nen ku ti u ti ma wè. Ba, nati, nen. Nen lo in chong lè da cha lama jo gu, piyo ang xiong bè ne. Laka wè miya bong bè gong mi tui rui sing twa la re. Wè na di ga tu ma gu piyong ji yin. Ngā ba lu akku lu lo da li lu ma mi ro u la. Nga jo zo gu lu jen lo. Sorry. Ni, achi ne se ma ma tiya ra ma shi wa u. Nga jo zo gu ne tabu wik yu say ma ba. Ni lo yin winda di za kari gu na tao mi ni bi me. Lama ju gu pi ni jen lo ngay u. Ma ya dan ye wu sa ma piye zhong ni mi de. Nadi, nga di ke piu cha ro me. Ni ni nga ni achi song tingye jen ni ba ha. Nga o ma ya sa ba ni. Apoe taari gu tam yari pe wu mi miyan piyo ba. Ni lo yin ya za ka ma song mi ma bi. Mi lao ni de ju ga piya tao toa bi. Ka ma aten shi ni de. Da saang sati ju li jao, tu ma li re ma khana dwe lang piya ni te bi, na sa ka mi ma cha lai po, da saang ju ga wa ta sati piya cha ta wa re. Tu ma a shen piya sa piya cha ta re. We na ti ya cha la re miya yi sa gu tau bi ro, me piyong piyong la yin, no sa ba re ne, kao ya mo ya yao ba zi. Tu ma ha ma piya bin yu yu ta te piya ni de, ao pa gu nyan bo ma a miya sen la ke re. Tu ma ao pa gu yao chay ma, lai ka ka cha ta bi piya ka bri ta miya ka yu yu ta te piya ni cha re. Ne. Jo do yu bia sen bia pia ni re nilo in yi alao pa ka o hien ni ba re. E nao, nilo in yi lama chi ta re ju gu chi la yin e, jo do ye miya lo ni do ta re bia shan la re. Eh? Ju chi ni ga ma ho ba la? Da japan chi ni mo bu. Da jau nin pi lu mi ya ge rao. Bi ro, da sang ju ha, palu lo bi ro, da ka re bia toa ya ra le. Nin la gu ju chi ra patu le. Da sang ju sisi ra patu le. Jo do da be so ji ga miya nang yi li ne jo do gu chi yin. Saya, ama ni yin lakko chi de tu ga li nga yang lo piya toa re. Da jang pong zan piya toa ha tene. Japan chi ni go kao to ni ya go yu sa lue toa re tene saya. Piyo, da sang ju sa si ya chan o ba we. Chan o pong man tai me lulewe sa lai mi de saya. Ba? Lulewe sa lai mi de hok la. Si on kwa. Mi po sa lu nien te ya ra. Jo zo zo ji go sa si la si tu jay gan chao ni re. Da cha bue da re ga wan soe ro ma lu jen kwa toa re. So ji ya ngu vi jo zo lan biyo re. Saya. Siya se gu tata si me suyin, chanho tatu baong siya. Chanho po sa mi lu ama nint iya rawa siya. Chanho tatu bi songma baong siya ye. Chanho kwe malo baane siya. So ji chong bwa cha wengu ni re.
จอจอจอจีก็พอซาลูใส่โซ่ไม่เป็นไหมนี่ลองเองก็จะไม่รู้จังเจมห้องมันเนาะจอจอตีบีตาพี่เจ้พาลูเลสโซ่จอจีก็นี่ลองเองก็มาเย็นลูเช็คแคมป์ไปเนาะนี่ลองเองก็เลยจอจีโอมาเย็นลูสาวสาวต้นเดือนเลยสิเราจอจอตีทาร์จังพี่เจ้วันนี้จะยกเยี่ยมเสียงเบียดตีสองนี่เลยนี่ลองเองยังไม่น่ากลัวไม่เมื่อยจีไหลมีเลยโชคดีเนี่ยนี่ลองเองเอาคะแนนท้าทายนาบีวันนี้จีก็เล่นยูทูบกับพี่ไลเต้นาดีนี่เอาแต่จ้าอ้า วันนี้เอ็มสูมาโนลาไปรอตัวมาเอ็มยันอาจจะกูลองช่วยเรนเน่ช่วยเนนี่เลยในยังกันนายกูจีไลมีเลยเช่นงาญาตินายแข่งชีวิตเชดตัวมาช่วยมีอาเปียสีแทนเนี่ยจะเป็นวิโก้ยาเล่นเน่แต่เดินไล่เน่งางาจอโซ่รู้จันเน่เนี่ยไม่ใช่มางาจอโซ่อุจามิสระงาตีเน่เนี่ยไม่ใช่จอโซ่เนี่ยนี่จะไม่กี่เรื่องงาเว่เนี่ยงางาจะไม่เป็นแต่จากนี้ตัวมาพี่มาโมงาคู่ลุลลายาลาบะงาใส่ตัวมากางมาหัวเนี่ยงาอยากจะส่งตัวเงี้ยเพื่อเขียวอะไร นี่งาก็นายอยู่แก่รำยาไปเลยฮะงาตีพี่เจเน่ไม่สูบบ้าเป็นงาไฟในมาเปลี่ยวเจเน่ไม่สู้ยาแก่เลยงาตีรู้เจเน่นุ่มเป็นยาการละมือเน่ไม่ยาแก่เลยดูเรียงงาก็ไทยเหลียวชิมวันจามีเม่เน่เนี่ยเชนงากามีดูเรียงเสมเป็นเน่เน่เชนงาอามีเรนดูเรียงตามาเป็นเน่ออกมาเว่งานิ่งอย่างเช็คเขวารีทับไปเมื่อเลี้ยงเลี้ยงมองเน่สู้จังอารมณ์งาตีเชื่อมีแก่เลยจ้าจ้อยเช็คกว่าเน่ละอู้ตัวแก่ราเว่แต่เจ้างานิ่งก็เชื่อมาท้าวส่งพี่
gue gue atan jiu cha la ya lo. Tuma zak ne tong ka toa re. Athe ta lan phit toa mi re. Chang yo ni bi me atan cha ya anao ba ko pye nyen soa hle ji lai mi re. Mi di iya ma shi mene lo tuma ta pien cha lai mi re. A chao ni lo zabwe po ma shi bu gu lan ishu ma. Lama mi lo. Che ta pa gu gari ao cha ka shi bu gu lan yu lai de. Ha? Tuma ye che jen wa gu gari ao ma alo yi sa ni re. La ji ta pa ka so gai la bi a ne sui lai de ka. Tuma gari po ma piu cha toa re. Karing ao ma yu piya sen piya piya niya miya na jita ku ka. Tu ma miya na ni gu piya kini li miya sa ka la bi. Nadi, ni ngao ta ta. Tu ma chao an la ane tu miya na ji gu tontong lai bi. O yung tong ka ta bi roare. Ta ka bu gu le pui mi a piang gu a miyan ta bi mi roare. Ta ni ka tu ma diyao te ee te niya ma a chao ka ya re su lu. Cho zo ka ta cha apu ta ming li diya gu tu ma ne atu ee yan si zan bi ghe bi. Nao diya ma win na di a khan piang bi ro ta yao te piang ee ji bi me. Shaku ta bi a chao ka ya jen pya de. Akanshi yao bi ma alin salo bi mi lo leja ta bian maari. Tuma bian ta bi chi u da ya bi mi bi ma tari wan la bi ya lai de. Chozo ga tu ya kama twa la bi ta cha apu ta da chu le twa la ja re. Chozo ga chu ya ling ling ne ka mu shu ro pya ni bi a chang lo ni de. Tuma ya lamang na pa go sao gan la ye. Nadi, tari ta zan, pa pya ta le. Kana mnye ne tuma ya miya long ni ka pong ma bian pya la bi ro. Chozo go chi lai ka. Chozo, ma ngao ni ya chao de ngao chao de. Chozo tu maa kaangu ka pa paa li po ka la yin. Iba, ni bio ra da ke soin le, ngā nong ni siya bian bi ro, di chan ji gu sa si ji bao me. Ako lo si maan tau bi bian in lai ba no. Mingi li pwe ta de yao ka. Chama mama na di ne atu ee bi lai ba me. Chozo tu mingi li gu kaang ni bia la yin ne, ee kaang ne ku ni lai bao. Chozo ta bian cha la yin ne tu ni ya maa twa la ke bi, chan ne si tenge li maa wen thai ni yin, jay yang ta si ya kaang ni ngu ngi ni mi re. Ta ngā miya bian bi amya le wi bi bi pya ta mo, Nen long in chun lo twa lao bi lo ta cho zo tene mi re. Tabi me le wina di ka ma cha ka na a chao ka ya de su lo cho zo tu ya ka ni re. Ma ti zay ma le chitu go pek ta pong ta pya ni de su re a cha gu cho zo lama ka na pya ni re. Si ya, ko dan cha lo le ji lai mi re. Tu ye tabi cho zo ji pya ni re. So ji te yi nu la la. Ma hu si ya, ee lu go ma ya di ra. Si ya, a ma ni aku lo pya te ke sa. Si ya, chan o ta ni ya nene pya ni la si ya. Miu ngā taniyā mishī wāu, nīngu mīn līzā chakya nē sura ngā tī e. Chano o taniyā mishī lo jīzū tā mārī siyā. Tāpī mē chano wārō, amā nī ngū lū pīyā rā, lau jā mū tākū miā pia nī mālā lū dwī mīrē siyā. Chō zō gā sō jī hū jī lā yī, mī ngā pālū ātā lū tēnā lī. Siyā bē sēn zā jī lī, amā nī lā gū chabān chī nī mō bē yū sā mā bī yō mī yāu chī A yanji tai sai lo mene u la. Nga le mien dwee dalo dwee mi baare. Tabi me ji pwere ma ningu lurain chikin cha baare. Tu u tiyong lo chan chan ne du ma shi nai mao kwa. Ma dora sa pya ke rawe pya ma ba. Siya, eri ni ro nga. So ji sa ka ma sa lu jo so mi lai te. Pyo ba so ji ya mien ba pyo chan lo le. Siya, eri ni ka ama ni yek kana gu. Chu chi ro nga ma na di le baare. Tu ka rai so eri lo gu lo ke re siya.
ปีว่าอาม่าเนี่ยด้วยเพียงเส้นทางแต่สั่งจูเทิดทางแต่ตาวตัวเพื่อนจีเนียจะนอนด้วยเสียตัวแต่สั่งจูกูเล่ไล่ตายอยู่มาเพียงไหนมูละจอจอกะโซจิอุปยงจีลายเองมิงอันนัดที่อยู่มาแต่งงานเพียงไหนละเขาเดี๋ยวเสียมาเพียงไหนมากกว่านี่เนี่ยนัดที่กะจะส่งตั้งเงินเจเนวาแต่ที่กะนี่กูพาลูกอะไรลูกเราอย่ามาเลยปีว่าพี่กวาดด้วยจูจีทารุสเส้นนารุนัดที่กะน่ากันน่ากูเล่าเพื่อนนี่จ้าวะปีว่าแต่สั่งจูบุกเพื่อนจีวิสเส้นเสียเรื่องสุราก
ตัวเองก็ไม่ได้ยินเสียงเลยแต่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 ตัวเองก็ไม่ได้
ကျွန်တော်ပြန်ရောက်ကာကငငယ်ကရှိခဲ့ဘူးတယ်အခုနေ့ရမရှိမလားပုံစံကိုမြင်လိုက်ရှာပြီးနောက်ပိုင်းမှာစိတ်အကြီးကြီးထိခိုက်သွားပြီငငယ်တို့ငါငုံရှုံးနေရောကပြန်ပေါ်လာတာလို့စိတ်ကြမ်းမှရေးဆရာဝန်ကပြောတယ်စောကြီးအတော်ပင်တိတ်ဆိတ်သွားပြီမှာမပြောတတ်တော့ပါဆရာရေကျွန်တော်ပဲအတွေးလွန်နေရလားတော့မသိဘူးကျွန်တော်ပြန်ရောက်မယ်ဆရာလည်းအနားယူတော့လေကျော်စောစောကြီးကိုကောင်းကြီးပြလာရင် secret လေးကိုဘူးရဲမှာထုတ်တောင်းနေမိတယ်အတွေးပေါင်းစုံဝင်လာပြီးအစကတည်းကကြည်လင်တော့စိတ်ပူပြီးတော့ရှုပ်ထွေးလာတယ် နှင်းလုံးအင်ကိုတန်းတာလွမ်းဆော်မိပေမဲ့သူမသိဆုံးရတဲ့ကိစ္စကမတော်တဆသိဆုံးကျန်တာဖြစ်ပါစေလို့ဆုတောင်းနေမိတယ်။တကယ်လို့သူ့ရဲ့ချက်သူဟာသူယူတာယူသိဆုံးခြင်းမဟုတ်ပါကသူတရားခံအားကျော်စောဘလို့မှခွင့်လွှတ်နိုင်မှာမဟုတ်ပါဘူး။ကျော်စောမလန်းမကန့်ရှိအမောင်ကြီးတစ်ခုစီကိုအမတ်မတင်ကြည့်မိတယ်။ဟင်?သူမကိုငိုကြွေးနေရန်ပြကြည့်နေတဲ့နှင်းလုံးအင်ကိုတွေးလိုက်ရှာတာမို့ကျော်စောမျက်လုံ
jam chate. Jozo mien si bien mali da lalu dui lai pipi mien longgu lepa mu ne. Po biro bianji lai de. Nen lo ingu me tu yara bao. Ne dekebe ni ngao kuten la pia la. Sagwe zwa ne tu amao yi niyao su sa ji ni mi se chate. Mien nyan yin ni ingu diwi soso si xiao la biro mo du sa cha yin. Chayza dwe lu a chep chate. Amyo dami wunye miya a changu pio ni mi jare. Chayza dwe ni de. Mien nyin nu dwe a chay ni la mi chate. Amma matin chane hao ma dui lai yare tate taku chao. Mien nyin nu se makaan pia toare. He? Tuma nabi ma shi ni diwi ka mi lai de. Pa dui lu le ma ma nye. Mien nyin tu tate ni yago diwi ko latao pia lai de. Maha cho mien le ne pari ta pwee chi ye. Mien dami cho nien lo ee. Pia kwa cha cho biro. Tan cho miya po piu cha ti so. He? Kujo zoro pwee ka mien dami li song tu ala. Diwi mi gongo mien nyin kao nye pia lai ye. Ho de nyama li. Gang sao mien dami ka na yang li. Nien lo ee ne wenda di. Nien lo ee song tu a kera da pae taong shi ne biyo. Aku ma duye di tere ngo. Facebook ma tong pita le baare. Ta so mani ka kujo zo ne. Na di yu cha ma duye yare winyan ka. Nien lo ee ya winyan pia nai na po. Pia nai na po nyama li. Adi winyan ya pong saan uji ya ra. Ma chi na cha duye pu sui mu ee ye yao ni nini ya talo we. Diwi tena mama uzo ye. Di winyan ka kujo zo ne wenda di ru na yao te ka. Di yao yao gu ma chi na da. Dama mo yin sui lan dwe ta ni ra. Taku kuro te cha re. Palu le so ro winyan taku wa adalu a chao ni ma shi we. Lu na gu gani li ma shi bu. Di winyan ka mama ni nu jing za dwe. Gu ni bu lu a de. Shen gui pa la wita na ni di ye ya re. Amyu da mi winyan taku pia nai ne. Mien nyin ka cha ni gu bian ji ni ye. Gu jo zo ne winyan di gu winyan chao u ba mi yao si jane si ta na ma ye. Mama nyin nu ye jing za dwe lu a cha ha. A lu pi wa la ma ba. Si ta na kao yin ka ngang ma re ni ma li. Diwi mi yan nyin gu piong mi ji ni ye. Ta po mama nyin ye. Si kao si ya mama nyin nu song dwe gu. Lo ka ba la na mi nui ka pia ma ta bao. Winna di ka gu ba ke ma tu la ye su ba ma ke a po gu da ye shao la ke re. Ni au ba ke mpia ta mo. Lea se mi yang si ni bi me ene nye mao ni ba ro de. La di, yi? Tu ma na meo ko ta cha la ya bi tu gu lo cha ti ni ta pian pian ta la re. A ta da la we ya gu pe nya pian chi lai mi bi me. Ba gu ma tu ru cha cha me tu ya u. Winna di ka gu mo bi ni ya na gu lai ji ye. Ni ba pia chan lo le ne. Ta ye ma so ba lo. Nga gu ju ao. Lo chan ni ya la ni ya. Nga gu a ku lu am ye chao cha bi a ta shen ya lo chan na po ho la. Ka ma. Ni u na ka di yo nga ta ta me. Ta ye ma so ba lo. Nadi, ah, amang yei jay ma, piakane anna yao laare yei meji taku ka,
วันนี้เย่เลดังกูอาเนสเอาไก่ลาลูตัวมาถ่ายแต่ละช่องมีรอเลยอาคงไม่แต่ละวันนี้มีตัวมีเย่ยันนามาไม่ลงมามาเจอเนี่ยเช้ามีอะไรปูซุยตัวกามีอะไรสิ่งนี้เด้เนี่ยลองเอี่ยมีลงมีอะไรเพียงมาวันนี้ที่ไล่เด้อาเก๋เก๋จ้าวาเก๋จ้าวาเลยไม่เอ็นยาจ้าวตัวมาเจเจอโอลูไม่อยากไปทุกข์ใจอย่างนี้อะไรโชคดีอะตัวมาหนีก็แต่งงานเสียเยอะเว้นเจลูจีเดียวชาวลาบีรอตัวมาก็ขนาดใส่จีนี่เลยตัวเอี่ยมีลงเทม้าวันนี้ที่กางงมอ
de tolu jigo agoraji agunye damire. Uule, the tamigo kukukuniba. Nge yuene siri don't have it down in sharabe. Tigalima mi barido, shinju mare. Tolu jiga to mago lepe machive tatare. Shiny net me and yenu gago bake matale jabi. A porta super maga go talake jare. Ake kejaba. Me and yinga yamang jola ye. Shiny padale, me madia adalowe, e hobe. A dan jaya, nayan guenide, the palango, nayo da be like jare. Ha? Mingle the yako, come with the jet of kuga, lay tango soga and taga, at the end ye be and choose any jim chapari. Shiny ga take the len and also lie. Nay, maro palo jamle. Me and yinga shiny pokongo let the net to lie. Nin doggy let you ye, whom are the home, neo. Mamma, yamali be tar in ya bar, yum in yellow. Shiny me and yinga be in yago, me you like be. When you die catching or canny yard, minkaleo, gunia, and yan pidore. Malabi machane. Taola ane pi miramo, shiny hanja piadwaga. When a day shiny and yago, duma a pami yadwaga. Imbiane, when you amuse the migo timmy dabi. When you amuse the me natians are obi. A more mom yatan, young lady dwaga, piaque dwaba tori. When a delay to a gama at the wa alshunai nore. Shiny ga, chica dwaga, hanja piabi. Duma go pami the loop yadwari. Shiny the Riwan Labiro, Tumago Anna Dwaga, and Yan Toto Lite. Nayango job your Sao Milo, when a team Yanali made are. Sorry, Bia. Sano Imbian at the Yego Pipolo Dava. Hanjapia become Yago Pamidora. When a diga, Najan the Dede, Tumay and Ladango Lenin Solai. Shajamari, but all the subjamiha. Papa Pizama Gunilo, Jesu Damari. May a Ninga, Shiny Nayo Labiro, Tumago Jiga, Nimali, Papa Dodi Lay. Shin Shinga Maniga Payama Wama treated it near Tiga, the Yamahola. Me and Ninga County Lane. Ningunga Biobiare, Maniga Payama, Sagam Yajare, Winnedi Surali, or Morege Winnedio. Masuba, a Biamale Chodave. Me and Ninga Shiny go Miazang to Lai, a Yirema. Winnediga, me and Ningo Daman Luji. Shinoniaga, Winnego to give him Yala. Me and Ninga County Lane, eh? How day? Jays at a Kujam Yeni Jaraba. Oh, who Baba Pippi, Nadio Akulo Kunia Jesu Dene, Mania Payabo, my Pierna Takera Gule, down my mare. Me and Yanga to Mago Quenlo de Lupion Mijila ye? Shavare, Ama Baluma, the Boma Tabao. Holy, Mania, Amane Balari, Nadioca, the me dewey, Diasi, Dai Bashan, Tewila. How then, Yamali? Oh, do let down my mare, Lupio Vivano. Dane do I, your winning room, Yanine Duilla. Do I all Loki, see ye, and Chow Miaraba? Tia Yama no shanier when you pay shabu, Yamali Divica Longwa Kuni Binine. Yamali Divisio Tatene. Yamali a pay Utiagale at Talancia Valley. Do see you twine, booby on safe chedire. Ho hogeva, Nadi Dwamaba. Nadi Akulu the Yega at the Annie a beatity no shata canyara. Tapatamouse on me, the dolly chowmire. Shiniga to Mago Chi. William Yasuka Lugo at the Nizom at Taikai Chenjao. Palu Lesoro Lugo Taikai Taima. Do ye come as I did go go tikai say lobe? When you nega lugo taika yare chow yen never she re. Tis archeno taikaita. Chow lu, chow can gabi taikaita. Show the ye, do majaita to cook lo milo taikaita. On lende taipi kailo taikaita. Gane nilo tamamo. Change out a cuckoo denny a lumolo. The men lay you do yellow taikaita. Not a cua a new day to cuckoo shinilo taikaita. Tabi me a culo that they may yan shabby taikaita or a miape, a new shilobe. Did the yega? Lubo wa donga. Mine, a new mia shi yellula. Minsen atibala. But jagging a tigabi mine tigre to retema. Mine yan yushi vi tidore, lumushila. Shine the gaja, do mammy na piatavi. Eh? Oh, mashibao, other lumumashibao. Babe pipi, tibido tabasigo, mimi mia dada. Oh, domaba, doma lip chitome. Shine to mago pionji, eh? Taso in aro, quimbi wow, arole, jinza jow. A monkey in Pianyama Pema, Hogeba. Chanesh is a boily ma tiny, a poeta, mingling the yoga. Nadi Lara go to Yan in the Yabi Libby. Mabandati, la tiny,
ตัวมารุนนายเนี่ยมันจะใช่ไหมนาทีไทยไลน์เนี่ยเมนูที่ฮะจอดตายยังสิตายเนี่ยแต่มีทีวีตายยังสิตายกูตีละตีเรามาหน้าทีตัวอาตาพารีเลยไปโยกกับกูจ้าเลยมวยอยู่บีรักกูรำเหรอบุแต่ลาลูกก็รออีน้อยอยู่เลยอุติฮะจอดในทีวีเลยอุติฮะจอดก็จะจอดปัญญาสันทัดเลยเนี่ยมันยังไม่เมย์เนี่ยมันจอดกูตีเย็บปูรงาเป็นเสียมันไม่ไหนบุอากงทับียาระอุติฮะลามาเกย์สับยาตาตัวเย็บตมากงกูลูดทรมันยาลีซาจ้าเลย ตัวเดมีทีวีก็รอปัญญาสันเชะโชว์ช่อรับผู้บินนั่นเองจีเลยอ๋อตัวก็ไปโยกกับกูรัดที่ใจเป็นตะเยกูเนี่ยอาผู้กันยาเลยเลี้ยบยาเชื่อสิทธะมาลายอย่างลูกเด็กแต่ชาเสียรีลูกเล่าดามาบุเอ๋ไปลูกทุ่งจ้าลูกเลยตัวก็เลี้ยบยาเชงกูเลยเกเรปูเร่วุ่นยิ่งสนากูเลยพ่อทบีพีซีบีบีวุ่นยิ่งกูเลยด้านในสองจุดละอังกุนยาลีน่าเชื่อใจวุ่นยิ่งกูเว่แต่พัดแต่พี่เรตุรีรอมหอบุวุ่นยิ่งหนุ่ยปากกูเลยมีมีตัดตาจีบีเรตุรีเอ
ตัวตาพาสิวตัวเจริญแล้วยามาเลยสาธิตไล่ปุยามละเอ็งหูมันมาตัวจะมองมาตัวเอาเวนดีตาเบี้ยมันตีมันตาชาไล่ไม่ยิงโชคดีหลายเสียเจ้าเราไม่เลวยาตัวมาเอสเป็นหนุ่ยกูนับผู้บอกตัดเจริญไล่ไปจีเลเจมันชีเรศัยเอเลนดีโชคดีมุตตาสิยาตัวจอจอบอยู่ในจ่าใจอาณาปานาชูมาเลียชีเรเซเนตาลักเรกาอเมียชูมาเลียชีเรเจชิเกบี อาณาปานาชูเจงอาจอจอจะพิลล์ในจ่าท้องจะตะกุลลงเป็นเช่นนี้เลยยังลองส่งกับข้าพบว่าตาไม่ใจวันนี้ทะเลก็ไม่ตาหนีเองอาจุยรีมาเปลี่ยนหน่วยเอาเกี่ยวใส่ในมีเบ้แม่มาจ่าที่มีกับเชื่อเกลียดเพื่อสู้รีก็เปลี่ยนเลยมียามีเองอาจุยรีเปลี่ยนหน่วยลาเปลี่ยมารีเปลี่ยนหน่วยตัวเล็กก็โชคเทมีที่ยังเอาจูซานในเบ้แม่มาเลยก็เปลี่ยนนี้เลยโชคดีอายุมาวันนี้แม่เปลี่ยนหน่วยเลยยันนากูเอเชียมีลายยาบีตัวเราเอชีคันทายาเร่ นี่เราเองยังต้องนั่งคันในตลุ่มยันนากุมยันลายจ่าเลยจ้ะนี่ไม่ได้ยากแต่นั่งคันในตลุ่มยันนากุมยันลายจ่าเลยเนี่ยไม่ได้ยากแต่คันยาราบะยัยรู้สิจ่าเลียแต่นั่งสบายพี่นี่เลยนี่เราเองยังตื่นยังงงมาพี่วัวรัวตุยไหลชาวเลยชุดที่จ้าจอมยันลงในพี่คันในปวดหลับไปแต่ก็เราช่วยสิริพี่เลี้ยงชีนี่เลยพี่แทนในกายาลิจังงั้นเลิกท่าตลุ่มจ้าจอมเป็นแม่เลี้ยงชีไปแต่พี่จะเช็คกูชาไหลไม่ไหวพารีเล็กกว่านี่ตียาราคุงงามมาตีใส่กับพวกเวมาจ่าละแต
งาเลมันเนี่ยก็ตัวใหญ่เลยอันนี้มาเราเวลาตะเกียบมันจะละตาละนี่งาโซจีพี่ตัวเราจะขยันละทีเกี่ยสามอยู่กับงาประตูอากูแต่ละงาพาเราแต่เลยโชคดีเลยเว็บเป้ามาลีดูละลูกจะไปประมาณสิ้นเดือนลิซ่าก็เลยทุกลุ้นจ่าตัวไปจอจอเชื่อกูจะได้พิจารณาเลยจอจอถูลิซ่าก็เคลียร์ก้าวอยู่ไหลไปรอจีไหลมีประมาณเลยอุตส่าห์อยู่ตัวใหญ่จะไปเชื่อกูเช่าละเลยไม่มาเช่าเลยก็เล่มจีเดียว สักการ์ดอลิจ่าต่อมาลักษณะตาลายไปตัวมากกว่าจีลายิ่งกลิ่นมาไทยเลยเขาแก่เสียวันนี้อุตส่าห์อยู่ในมันจะเช่นใส่มาไทยเลยเด้บ้าอากูนี่ไปยามเลยโหตัวมาบ้ามาไม่พอมีมาเป็นอุตส่าห์อยู่กันแล้วก็พยาลายิ่งกลิ่นมากระเตยน่าเสียดายแค่นี้ยังไม่พอละฮิเสียไปรู้เรื่องติดเลยกลิ่นมาเวลากระเฮกาจะชาบราโลกาตาตะกางเงี้ยอังวิตาโกเสียยานี่ละ อากูบาลเสียเองนาทีเอ็มไม่สวยเดียวกันยงไรตาวะเสียกาวิญญาณสุริโกในเนเนเนียมาสวนในสุโรวะสุโรจะนั่งกับกลิมานาโกอากูทัชจะมากราไล่ในเรื่องวิญญาณโอกลิมาโกน่าจะมาเอาฉันนายเอาอาสังโลกีเสจนาละมาบุเสียที่วิญญาณโกประตูเนี่ยมาไม่เป็นนายเอาโชคท้าจนาวาเสียเฮ้อุสันโยมยังน้องจะพยายามจะตามไปตัวมากกว่าจีไรเปล่าวิญญาณโกโชคท้าจนา อะไรเราเล่าตากาตานี่อาจจะมาเก้ามือเนาะกะลีมาโยเสียโยนี่ยังมาเปลี่ยนไปเสียเลยไหมเสียอะไรเราวันนี้เช้าตามอยู่กับเราไปแค่บูเรลูนาทีจ้าหรือว่าเสียลูกไปบูเรแต่เนี่ยอาเปียป้าแม่เกย์ซาโซโรแต่เนี่ยตันจิโร่ไปยานเลยไหมมือเปล่าก็งงมาเสียเสียกูเป็นยาจีไทยไทยแต่หน้าไปมาวะอุสันโยล้อบาร์เรียเปียสีเปียนี่เรียนยานาจิโร่เปียงไหนไปกะลีมาเปียจีเลยที่วันนี้กูพันโชว์ไปเป็นยาจีเปล่าชาเต็นอะไร วันนี้มาเส้นสายไปพี่เลยเด้แต่ยังต้องเสียเราสวยเสียเส้นพี่มาละอุตส่าห์อยู่ยามยานาจีติดติดตาตาเป็นเพียงนาเลยนี่วันนี้พี่เปลี่ยนไหมอาจารย์เงี้ยเล่นนี่รู้มียันยันเองเนี่ยก็มาเว้นตีไปเนี่ยฉันเนี่ยมาตาไทยนี่เลยเมื่อวานเนี่ยเองเนี่ยก็ตาพี่กุญยาเลยเส้นสายเต้นกันยาเลยเพราะว่ากูมียันยันยิ้มเวลาพี่เปล่าเลยทุกมาไอ้ฉันเชื่อใจมากก็ลิ้นเดียวสเปย์มาตอนเย็นเพื่อเด้ทุกปอนด์ตัวลูกจะโดนให้มาทานไหมโอ้แม่แม่ลิ
ฉันเองมาพิจารณาเขยกลิ้งกูทุบไปเลยเด้สองตัวเรศเป็นเชลิโอเลียนเตะไปเลยยิงกลิ้งเลยยากเหรอนี่นายตีเหรอเฮาจะว่าอะไรตีเลยตีมันน่ารบเอาเอ๊ะเอ๊ะเอ๊ะยังเห็นดูสิเท่าเนาะเฮาจะด่าตีเลยกลิ้งก็ไม่ยังยังงูนอสับปีสับปีนี่กูลายอะไรอาจารย์เปลี่ยนเนื้อตัวว่าตัวเลยไม่ยังยังเลยฉันเองกูเปลี่ยนวิญญาณฉันว่ากูเลยไรสิอ้ำเลยตัวมันเล่นมีออกกันนับไปกูเล่นจะจ้าสู้ไรไม่ได้ ตัวมาเว้ยแม่ฉันจะกล่าวว่ามันไม่ได้ยันนี่แหละแม่ไม่เอากางจีมาไอ้ยาเสบีจ่อเล่าเสียบีรอไอ้สวยรีบแซมยามังงอทันนี่กันนี่จะนี่ตัวมีหลงนี่กับผิวทันนี่บีนั่นลองโยกกับตาชีเกย์มียองในเป็นตีนายเราเด้ตัวมาอันนั้นจะจานน้องเล็บยันเล่ไรไปไหมอันนั้นไปมาเลยแม่แต่ยาริกาปองแซมยมยมเพียชินิจาบีมียังยิ่งอ่ะตัวรู้ก็มียาระกูตีตัวจาบีรอตัวมาแทงกูจะยืดยืดลานิจาริอ้ามันลานี่มันลาจ้าวันนี้เราจ้าวมียังยิ่งบ้ากูมาไม่จีรอไป แล้วมาปกงูโตทันชาไรกะยังลุงมีอากูเล่นในแผ่นในเอาทามีบารีแล้วจะว่าจะนอนหลังจากนั้นมียังยังเองกูสาวเวียนไปยังตัวมาเองสิเด็ดแล้วกูก้ากูกลุ้ยไปรอมาเวลาเกเรเฮ้มียังยังยังเช่นสิมาตัวมากะแล้วบอกมาไทยในกะยันอากูเล่าว่าในโอกาสองหูในโลตัวมาตกกะตะคุกตัวในวิปจังกูจะนอนตีไรเด้ก้ากูตัวมาอย่างนบีที่ยังเอามาตัวไรกะระก้ากูเพ่งะตัวมาแทนเสียงสิเด้ มีอันนี้ยังขนาดกูลีเรกูลีไปแคมป์ยาวแต่ตัวบีกองเกรจจำบอกใช่เนี่ยเจ้าจ่าลาวาตอร์เองอาเกจ้าบอกกล่าวมาเส้นอะไรเจ้าหนูกูด้วยลายยาลูตัวมาอาชีตัวบงยาบีเจ้าหนูกูเล่นออกเปล่าเลยเด้สามนี้ลูกบอกงั้นเขามาก้องสวายไว้แต่จอมเองเฮ้ตัวมาอัตเตอร์มาจูมังนั่งยิ่งจริงจังกูแค้นสารียาแม่เจ้าหนูใจมีลายปีการีมาอัตเตอร์บาลาเร่ชิมันผู้กูอันยังอยู่ลายปีรอตัวมาเลี้ยจารีนี่ยากูอภิจิตรลายมีเด้เฮ้ ไม่ยังยังยังขนาดกูลีเด็กกูทำแบบยังแต่ตัวบีฉันกูจะเจงอ่ะเซบีจ่อแกมยังแต่ตัวเจมเชิดตาเจ้าเจ้าอย่างตัวบีอาจารย์น่าบีเลยไหมไอ้เช่นเนี่ยเบี้ยวจ่าลายตัวมากูจะนอนซีบีรอพูดแบงไล่บีแม่ไอ้เช่นงามยาลงดูนายยังสโลหันเจ็บเจ้ากาเลจ่าตัวเลยจะนอนชิมแบบยังบาร์เลยยี่แต่ผู้เลี้ยกูอันยังพงเพ่งกันตัวมาอยากกังบอกมาลองจ่าไล่บาร์เลยไอ้หนาวตัวมากูกล่าวบอกอันยังพูดแต่ไล่บีกังห้องกูอันยังตีไล่บาร์เลย เมียยังยังเอ็มมาเช่นสาวกาตะกาลาเพื่อนไปยานเนจะนอกาโกเช่นเนี่ยกูอันยังมองเวลาไปเลยมียังยังตะโกนจะเสียงดังคานีบีตรงยินดีตัวเล็บเพี้ยชิมังกูต้องลาไปรอจะนอนจีลาไปรอจีจูเบฮะยินตายามมาลายงาภาษาเพี้ยมันเลยไม่ติวนี่บอกนี่วุ้ยยังมองซาบอยู่อันเพี้ยมันท่านนี่รอหรืออุลิมาไทยเลยนี่อ่ะบาลูอันเพี้ยนท่ายาเลยกะลิลิเดียวกาสเปนมาไปรอเช่าหน้านี่นะมากะลิโกทูเปโบแชมเปี้ยนของท่านลายมีนะ จริงๆสิเนี่ยอยากตั้งแต่ทารีย์ดีลาลีเล่ปลาล็อกกาตาริกาปูบิโร่นาวเช่ลาลีลีเบโลอุลิติอากะมาทาเดลิฮะอีบ้าฮะงามีตัวรับะนอกจากที่ปูบิโร่ตัดทิ้งไหมเจ้าเสียจีงาเอาไม่ใช่สิเอกังจีอาข้ากันในโซกันบีเนี่ยอะไรพี่ชายเล่าหนีนะนี่ใช่ไหมลาลาอุนโดมาอากงน้องสุดตัวรับนี่ตาจังมันไหลภาษาเพี้ยมเลยไม่ตีบ้าค่ะมาดูเยี่ยเสียไปนี่ก็เล่นจังรู้งาทารีสาวเขาเลี้ยวเปียนาบีระ มองเลวเวลาเราช่วยเจ้าหนูตัวที่เราบ่ฮะงาก็พยายามจะมาเราไหมมาเอาเปล่าเนี่ยงาเกท่าลีอันนี้เหรอสกาเพียบอยู่เราบ่เก๋ๆที่มาสาวเนี่ยพัดเอาจอท่าเก๋บีงาพี่น้องไหมฮะนี่บ้างสามนี่อะไรงาเจ้ามาปีติลูกไอ้รองงาปลาลูกปีอะไรมาเนาะอ๋อใช่ในเชนอ๋อใช่ในกูเพ่งงูปีรองาเย็นเจ้าตาไว้สวีทอช่วยมีมาลีอากูใช่ในมาชีรออ๋องาเอาใช่ในสาเพ่งมันลูกละลาลีงาตัวก้าวมาเลย จะน้องก็อาชีพเล่นในแพ็กกูเพียงอ่ะตัวมาสีตัวรอตัวมาก็ชีก็ต้องทอยสาระเหี้ยมาเผาอาจจะตัวน้องก็ไปผัดดามาบุที่ว่าอายุมาเย่ในเล่นในเบลูเบ้เอพี่จะปอร์ราเวงก็โพสงด้วยอายุเดียชีอ่ะอายุเดียลาลาลีฮะขณะจะมามียังยังเอพี่เพียงเอาลาลูอาลาปาตาลาปาขณะพี่ก็จะน้องเพียงเก็บปาร์ตได้ยามองจากอุสันอยู่ใจจะมาเลยมองในวิพีปีเปล่าเล่เล่มีลงตะลังกูตาชงทารุกังสออาลิมยาเวชินีเด้
นี่น้องเองอากูลาบะอากูจะเจ้าเสียเชี่ยวยาวเส้นโชคดีมีอย่างมองมาไม่เอามาอเมียวตมีแต่ยาวเย่ปองยิ่งกาอุดรวาปอลาบีเนี่ยลงนี่กาพี่อะไรเลี้ยงเนี่ยเลี้ยงนี่ตลอดเที่ยงเลยยี่ตันจีทว่าลาบีรอเจ้าเสียมีลงดุยพี่อุสันยูเน่เว้นที่กูสู้ใจจีนี่บารอดีอุสันยูกาจูเดนซีมันทารายได้สบายปอดจะเดินมาจูกูสวยใจเลยบารีอสียิ่งจูมีอันนี้พี่เราทารายก็ยังแต่เดินไปตาตะกูกา ยันจะมาเปลี่ยนจ่าลาบีอเมียวตมีอายุเท่านี้กูจะเปลี่ยนจ่าต่อไปเว้นยามอเมียวตมีก็แค่เจเจไปจูเอามาอาจจะเอากูเกิดจีพีน่าจะสอเอาเห็นในบารีทุกวันยังกูเว้นที่ไม่เปลี่ยนไม่จีนี่ยังนิ่งอ่ะอีมันนี่เวงอ่ะกูอเมียนเอาใช้เช่นยาวแต่ยังมาสบายเลยเอ๊ะกูพัฒนาตัวเลยไปก็เอามาน่าจะสอเอาในเด้อกูไม่แต่เดียวอเมียวตมีอยากเปลี่ยนยังยังลงหนุ่ยกาอเมียวอันยูรีพีพีเช่นนี้บีเว้นที่กูสู้ใจบีรอจีนี่เซบี อุสันยูกาเชื่อมั่นใจเราไหมตัวเย็บสบายประมาณเต็มชีนี่เลยสตีโอเลโก้พงพงอาการอะไรยังแกเสียงเดียมาลูกก็ไล่ไปรอนั่งเช็ดแต่ตัวนิ่งหัวทิ้งในมายาไหมที่โอเลโก้เป็นเสียงอากูจะเชื่อไหมมาวันนี้มีตัวมีการกังขันงูจุยนี่เลยจะมาไม่ได้ยากขังยาระบะจะมาเอาทับไปรอมาเช่าท่าบ้านเนี่ยสกามาเช่นเนี่ยนี่ยาเด็กกูอาศัยมือสาวแล้วรอเสียลูกก็ตกขาไปนั่งเช็ดในยานนี่มาพิเศษที่โอเลโก้เนี่ยบาดานเนี่ยเว้ยมั้งล่ะงายใจเทียมล่ะใจตา
ตัวว่าเราเช่นเวนซังกูเช่เช่น่าไล่ด่ามาใหญ่บ้านเราเช่นชุดที่อาวุ่นเนี่ยมีตัวมีเอ๋ป่วยมาไม่กลัวเงี้ยมีอารมณ์เพี้ยทว่าพี่มาหลังแต่เดินตีตีเล็บเช็ดตัวก็อุตส่าห์อยู่แล้วเช่นมาสตีอูลีสีอุจิชาลาเร่เช่นนั้นไม่ได้ยาวอย่างยิ่งเสด็จมูใช่แต่ตะกูเนี่ยสกัดแตงกูเวนจีโยอุตส่าห์อยู่บ้านกิมมันใส่เจ้าอังเวแต่เดินลงนี่ก็สตีอูอัจฉริยะคนตัวนั้นอุตส่าห์อยู่ก็อภงก็มีเป็นไรบ้าเราเร่ ไอ้หน้าตู้เย็นน่ะเบสิเว้นนาทีกูจีไรเองที่อู่เรามาเว้นยังเสียเสียไปทั้งเดินทางเลยไหมที่สุดจะมาเลยเสียหูหูเลยไปเลยอู่เรามาเว้นยังเปลี่ยนรถลามาเจ้าเนี่ยละมาสู้ยังมาเนี่ยเสียตีชาอู่กูเสียเนี่ยตีมาวะอู่สวยวิโรปเอาตัวมาไว้ที่เว้นยังเปลี่ยนท่านนั่นเลยไหมเฮ้ยมาสู้ยังมาเนี่ยอู่สวยวิปเอาปูกันนี่เดียร์ลามาอู่กันสวยมาเลยเว้นนาทีไม่เปลี่ยนเปลี่ยนมีรถสตีอู่เลยกูจีเนี่ยยังงามยังงากูทุกข์กับปีเจียร์เลยล่ะฮ
ตัวเดียวเองมาจะนอนรู้เลี้ยวส่งในจ่าบีมียังยังอ่ะมันนี่การยังนี่มาเชื่อเปียกูใช้ในเนี่ยเดี๋ยวกูเปียกเปียในเจมเชื่อเดมียังยังอย่างจะการส่งนานเองใช้ในมีลองพิวตาบีเฮ้ยเขาล่ะเนี่ยตัวเดียวบอกฮะสามรีตาเจ้ามาไล่นับเจ็ดนาบีเขาเดงามาเดินเอาตะคุกรบเชื่อมาตีจ่าเลยเดี๋ยวกูใช้ในเนี่ยมียังยังอุดรเลยสิจีเองกูใช้ในมามาเนี่ยเจนสากาเสียสิบุนีลาลีลีปลาล็อกกาตาเรนเอาเสียที่ตัวบุบุบีรอเลยลาลีเว้ แล้วส่วนบุบีรอตรีทานอ๋อมียังยังอ่ะก้าวยังไล่ยังเขาเดินยังมาเลยมามาเลยตีบาร์เลยมันนี่ก็ไม่บีรอเช่นยันทว่าลามีไรจ้าตัวมาใช้ในกบ้าจีไล่ยังใช้ในในเลตรีทานอ๋อมาอย่างอพยพมาทั่วโบเอเชงอาทั่วโบวิกิยุสัยบ้าเอ็มอย่างเงี้ยตัวที่รับบ่ง่ายยังยังบ้ามันเชลโลใช้ในก็มียังยังยันเล็กกูสู้กันงาพิโอในเจมเชเดมียังยังอ่ะเลยใช้ในยันเล็กกูคัดเดนเดลีเปียนสู้กันไล่บาร์เลยในเลตรีทานอ๋อ ฉันเนี่ยไม่ยังยังงูเต็มมือสว่างใส่จีเองอารู้ยังเชื่อใจกับเสมาโน่ดีใจสาวกูได้พบเชื่อใจกันเองอายหนูเพียงแผ่นดีจาราบอย่างเงี้ยฉันเอาตัวนี้ก็แค่สองสามจีไล่เองอพยพเตะกว่าจีลูกก็ไม่ยาร้องบุทีวีเลตัวนี้ก็ชีบีรอจีนี่เองเอ็งเลยกูใช้หนูกัดเตะอพยพเตะไปเพียงสี่หน้าลาบีฉันเนี่ยจะนอนในทีวีกูจะเล่นใส่จีเองเมนูหลัวเพียงไม่ใช่เอฟเอเรียหรอกว่าอารู้เพื่อกูจะสั่งอะไรบ้างเลยกว่าทำอยู่กับเชฟผู้มาแข่งซาตระทำอย
ไอ้ยอดเดียวก็ข้ารังชาเนียระไอ้ใจมาตุยตีลูกก็ฮะทีวีก็เลยเปลี่ยวมีกางลีกูมาเลยเองอินสูเปลี่ยวไปหลายกูสามนี่นี่เลยไปหลายตั้งยังจะหนุ่ยเปลี่ยนตัวจ้าใจมูทีวีชาเนียมาล็อกอีสี่ยังเปลี่ยวบ้องสาวกันลีโตกูเพนิมีเลยขณะจ้ามาเช่นสาวจีก็ทีวีกูลาเปลี่ยวเลยแต่มีลูกเดียวก็แต่มีอยู่ด้วยจันรู้เลยอ๋อประตูได้เลยอุเลยมังจ้อโซเลยเอ๋ทีวีพัลล่าสาวสาวกันลีกูไปลาเมียเองไอ้ใจกูเว้นเว้นไปลายป่าอุเลย เอ็งยามาจอโซกูเนียเบบี้ทีวีก้าจอโซเนียมีเนเชนสายมาเป็นไทยไลเต้เอ็งซีมาลีก้าจอโซจวบมองเนอเอียลาชาปีตัวเบเมจอโซทีวีกูตาไซจีนีบารีโชคดีอาศัยตะกูเนตมารีอังเวตตาโตปาลาทามูทีวีมีนาลีพยงเนียมาตีตัวเบจอโซกูเปียมีรถไซจีนีไลเต้สักการตรงเจนีบาจ่าตัวเรจอโซอันนี้เงี้ยเขาเนี่ยมาไม่กันเนี่ยเพื่อตัวรามูทีวีมีลองกูรวยลายิง
เทวีตมารีก็อากูเทนท่าจะดาวข้างแค่ไหนอาเบ้เหม็งเขาเลี้ยวช่องยาราชกุโรกังนะเทวีไปใช้เล่นในเวนตัวอะไรทิพย์จงไหลไปมากูจะสอกับเทวีตมารีกูเส้นอาบอลีมาดอลุเทวีมีเลตัวไอ้บลูเลอร์มาเลยแต่ส่วนนู้นอากูพยายามไม่เชื่อรับบ่อากูไม่เชื่อในเนตมารีอาเนลูอากูว่าบาลูอากูนี่ต้องหนีออกมาเลยเทวีแทบยังไม่เปลี่ยนเลยกูจะสอเทวีสิลาเรกิสาวพยาบาลอ๋อหลายกิสาวมาพยาเก่งหุ่นิกาพยามารงา ทีวีก็เช่นที่มีเกล้าต้องมาเลยอาอยากว่าเรื่องก็จะสอทีวีอาสาวเกลี้ยกล่อมคนหนึ่งไปตาบ้าอากูก็จะสอทีวีสีว่าลาลากาวันนี้น้องชะตาขยันลงหัวละสวารอทีวีจะน้องเชื่อตัวก็ไม่จะมาหลอกประวามิวโกช่องนี้เดสโซรามิวโกจะน้องเล่นมาแข่งเจมูทำไมแม่จะน้องตั้งใจจะนาทีการเช้าขยันเดลูกพี่เลยจะน้องเอาไปตายเลยแต่ช่วยเนี้ยเป็นส่วนใหญ่นี่งูตัวใจยาเดลูกพี่จะเปลี่ยนเลยพี่รอนี่เด็กแกไม่จะเดือดละ นี่ตียาระที่แกไม่โดนทศเขาเหยียดลาสุราอูจะนอนในเนตันยาสีลาเลยทีวีก็น่าท้องเนี่ยเขาเนี่ยไรกันทีแกลูกกูจะโซเยเชตูไม่จนเราเตวุโซเยตู้เป็นอย่างกูเลี้ยงเสียงแต่ยาวอยากกูนี่เนี่ยคอบีรอกูจะโซเนี่ยสังหาเปียวลอยยาวสี่เซนปีบาเมทีวีกูเอเซมบีดีเลยเอเซมบีเรนี่เปียวเลยจะนอนทีวีกูลาคอบาเมจะนอนจังอาทิตย์นี้ส่วนนายว่าเราเมาหิยาวไปเลยถ้าส่วนแล้วกูไปทีวีลาแค่ไหมทีวีตั้งเงี้ยเจนุยรอฟงซ่าขอลาเอาไหม ไอ้พี่อาคณาจ้าเลยทีวีอามาอยากกูยิงลูกอันลูกอ่ะเจ้าตัวมาเลยทีวีทีวีฟังสักก่อนลูกจะนอนในใช้หนีรถด้วยทำไมเอ็งกูดูที่อาเจียงยาวหลังใจอยากยามารีไอ้หน้าทีวีก้าเป็นกูจะสอนเนี่ยจะนอนรู้ต้องอยากกูไม่เสพกันกูจะสอนเหตุฉันกูจะนอนรู้เลี้ยวสลอนไล่ลากเกจ้าปารอรีกูจะสอนในทายาเนียกูเจ้าตาเนี่ยกูจะสอนเนี่ยอภัยตาเลยกันจะนอนรู้เลี้ยวกูพิ้งงาสาวเป็นจูโจจ้าไปอยู่ไอ้แข่งเกจ้าปารอรีเพื่อนหน้าทายาลูกจะช่วย
กูจะสอนยังเอกังกูอามาจ้าไลบีแต่การในเบรนบ่าวอาลังกูไปไล่จ้าวารีมีอย่างอาลังกูไปไล่บีทุกข์มาทีวีอาจจะอยู่ไล่เปล่าเลยเลยมีเอ็งลิตรกูตาทอนท้าบารอดีกูจะสอนในตัวยังตั้งยังเจ้าวันนี้ที่อาบ่าวเองแต่ช้าเอาไปตามยาเลยทีวีเล่าสาวนี่เดชาริกูสู้เส้นสาวจีนนี่จ้าบารอดีทีวีมันน่ะตะกูกูจะไล่บีมีหลอดชาทารีเอกังเลยจังเกี่ยมาทันบีอาจจะเจ้าหนึ่งตันนี่เดทีวีกูจะสอนรูปเพื่อตามยาตามกันจันนรุต้องยาวเลยสู้ใส่จีนนี่จ้
ตัวเองก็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 ตั
Steve Adeliriku teh tarik tanda tahu jenis pelanggan mereka. Usahanya lupa yang tahu ni dia melon sampai. Mereka juga biaya yang mereka sediakan ni barang. Tua kai tu ia dapat putu yang lapir. Siapa ni? Ada ni agak siapa ni? Dua jenis lor. Usahanya memang jauh lagi. Hola, dia lapir itu lah. Tapi ini soal china dua yang bermuat ni kuat. Mana dia Adeliriku biaya barang siapa ni? Nanti Adelila. Ida soal lor lah. Sila sanggup riku asal dia teh dengan lain. Akan aku boleh siapa? Milong terlalu kau kalau nebi lor tetap lain barang. Tujuh lakukan ni kau berlari luar daya ni, memang perlu daya kau maju lagi. Bagi sahron kau luar kapio barai. Okay, siapa sih aku ni dong siapa sih loba? Tanah minum anda di ati resu, hau barai. Dia jangan memang kau mana dia ni mah wang kau ba? Jangan rule siapa sih sih tu berlalu dah. Oh, ini hobi hobi. Pio, ngapalu piam le? Tanah ke salah, piya ke salah? Mau bu siapa sih? Wenya tak kuku pencau pisi jangan awas siapa sih? Eh? ที่กิ๊กสังอาตัวยองลงมาเปลี่ยวกว่าลูกยามันเลวปีว่าไม่โน่แรงวิ่งจี้จามยาเลยไหมโอ้เป็นเราเปลี่ยวกงงบ้าจะมารู้กันยังไม่ฉันตาไปไหมเสียจีกูเป็นยาจีไทยไทยดันดันปีไหนมาเลยถ้าบ่รอไม่โน่เช่าเช่นเอวยังก้าลูกบัวรองก้าไม่โน่เนี่ยเป็นลูกเป็ดเลยลูกยามันไม่มาเปลี่ยวบ้าไม่น่าเปลี่ยวตัวไปลูกยามันฮะถ้าจะนอนรู้กูยังกูรักกิ๊กสังเลยบ้าเปลี่ยวเปล่าเสียไม่เปลี่ยววิ่งยังอาการอัดเต็งนักกูขมันลอยชาร์ล็อตตัวเพิ่
ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေရဲ့ပြန်လဲကျိုးစွာလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေ
Minu pia tena cai ngah le pia tena cai mawe. Pia me ta pia ngah nau long ne. Dilo ba si aji. Cenaru ne ya go nau shen ne ya wen yang ka. Hori ceno zani ye petama ai nang ma. Eh? Tua palu minu tibi darau maji ne ya le. Ho di dilo ba si aji ho. Eri lugu tu ye la ta sang ka ne pia cawe ti de lu lu rai ti ta cai mawe. Tapi me tege ya ho. Ngah tibi, ngah tibi. Tua tege ro pia cawe ti ram ho bu. Ming aku ming ya zani tu ming mau lu jana ne. ตัวไม่อยากรู้จริงตัวเลี้ยงแล้วเนี่ยทุลกเกล้ามเหรอล่ะเมนูเนี่ยเอาปังไปรอที่กลิ่นมาเลียเป็นธรรมเองทางของโลกจังเกจารามเหรอล่ะไม่แม้พิวกาเชยยันตลกกางงูทารีลุยเอกาเสพย่อเลยเขาปาร์เซียจีจันนรุตัวอัลลูตัวเองตัวเอ็มมาตะคาดเลยเชิงทุยพิบาร์เลยแต่นี่เราตัวก็อัลลูกาสะสมยานาเลยเชิงจันนรุหูเมนูอาเชนเนจอนีรักก็มีตัวอะไรสบาร์เหรอเขาปาร์เซียจีไอมาตัวจันนรุตะพูโลตัวจันนรุเนี่ยเอาปังไปตัวเปลี่ยนแต่เปลี่ยนเคราบะ แต่ก็ตัวกางงูใหญ่ขยันกระไรก็ตีนีบ่าวีจันนรุอามุมาเป้าตัวล่าตาสังกันนี่นายเอาตัวมาไปรับพิชชากันละลูเรก้าเราตัวเปียวจ่าตีเรื่องลูเทนิจาระอ๋อตัวเราสู้ได้ด้วยเบกว่าชาการเสกโมนีรอลูตยังกูร้องไว้แต่จ่าเรทิพย์เช็คกองเอาที่วันนี้เมนูก็ไม่จำมันดอกไปเช่าเนี่ยมันแซมเอาเลยอุสันอยู่กับกางงูนี่เดี๋ยวไม่มาเปียวจีนี่ก็เลยเชื่อมันในแซมเนี่ยไปเพื่อเลยกูบังเจนยาวจ่าเนี่ยบังยาบุอาหารจิ๋วเช่นเดียจ้า ถ้าอันนี้แบบการจีนเลยมันมาเบาที่รู้บ่าวเองแต่ช่วงไม่มาเรียตุลุสนาพี่ว่าเอาปูเล่าไปไหนเนี่ยยาวจ้าอันเด็กกูปูวิ่งรอดลูเจนแต่จ่าเลยเอ็นดรีเต้ขาสูเรียเป้าในตาไม่ใช่เหรอชาวจ้าเรียกว่าเลทเธอเราจ้ามาตีจ่าเลยสอรี่มาเลยเมนูด้วยกูจะพอจ้าลูเป้ากี่อะไรเปลี่ยวไม่ก่อนไหมงานดีลูกูพิจารณากูพิจารณีเนี่ยจูซ่าอยู่จ่าเลยลูเรศุนย์จะพอจ่าเลยอุสันอยู่ขนาดจนมาเป็นทูซงด้วยกูตุยงมาเสียดสีตัวเช่นเช่นเราอ
ลูกเอ๋ยเจ้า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 เจ
ตัวเล่เมนูลูกเบลวุ่นยันตะการงูเช่าอุจจารยุกาตัวจะการงูตัวยัดแต่ไหนไปหาให้เก่าเนี่ยงาเอาน่ารับเปลี่ยนเปล่าไม่ยาวเลยกว่าเมนูอะไรเต็มสุดๆเลยเก๋ๆเมนูเปลี่ยนจ้ารอวุ่นยันมาตีกันงาต้องเปลี่ยนต้องสั่งพิเศษทุกคู่จุฬาเกจ้าเอ็งเอาตะคู่รักดีไปใส่ชายอะไรลูกมหอยงาที่เกจ้าเรื่องลูกเบลสุราลงวะเปลี่ยนมาเปล่าเนี่ยใส่ชาวาเสียจีเอ็นิโอเมนูยัดเช่าวุ่นยันกางจีอากูเมนูเนี่ยปังลาบุมยาเลยงาอายุขันจีล
ทุกคนด้วยเนี่ยดูปลาล็อกอาตาตะกางเงี้ยงวยตะกูอุตส่าห์อยู่ข้างซ้ายจะไม่เชื่อเมื่อลองกูขนาดไม่ใช่มันเดินตะกูก็ชวนเหงาทุกคนด้วยเนี่ยดูปลาล้านนี่วิญญาณกูอายุขันจีไหลปลาโรยตะกูกูรอมาหนีไปไม่เมนูอันนี้น่ามาอาการาชื่อเนี่ยวิญญาณตะกางมางามาจุยบาระไม่มาพิวกามีน่ากวนนี่เด็กสเปนนี่ก็ตัดใจไหลเพื่อใช้เล่นนี่เว้นตัวไอ้ที่พยองไหลไปรอเพื่อใช้จุยบามเลยอาศักดิ์ริกาชิมามาชีระพะ ไม่นี่เดี๋ยวจอโซยันจะไปกูวันนี้วันทายไลน์จอโซตีได้รู้เลยตีไปเลยฮะแต่ย่าเนี่ยพี่ว่าเนาะนี่คงจะอยากอ่ะมีเจ้ากันในตลอดไปจอโซวันนี้กูจีไลน์นาดีเนี่ยยังไม่รู้เลยโชคดีหรือดีเอากาลู่อยู่ไปหรอพี่สิบจะไล่เตะโซยเนี่ยตู้พาร์ลมาเลยมาเลยมาเตียวอายุตามบ่บอกเลยมือถืออมาบ่เนี่ยพี่จีเลยงาโซยน้องงาโยกบพี่สิบเดียวไปร่วมมาคุยมันละพอแต่ย่าแต่งจีตะคุกุรอตู้สิกาพี่อายุยามาจีแน่ไหม วันนี้เดี๋ยวส่งตะคุกุด้วยมีหลายปีรอเนี่ยไงไทยแลนด์ตัวมีเลยอ๋อเข้าตาบ่ที่รู้ไปเล่าแต่มาเลยโชคดีอีสานนี่จะจอโซยมีลองกูตัวมามาจีวันนอไปไม่น่ารวยเลยเด้จอโซจะมาคิวใส่เนาะเพียงรู้ไม่ยากอะไรแต่ตัวในยังจะมาแข่งสาบานเลยหรอมาเลยงาจีอาส่งตั้งเงี้ยเจนเนี่ยตัวในเนี่ยถ้าถูกแข่งสาอย่าวะเลยถ้าไม่เอาหน้าแก่ตัวเนี่ยใส่กูเพียงเส้นมาหรอเนาะวันนี้จะก้าวหน้าในจอโซกูเพียงยังสอนจอคามีทัดตัวเลยจอโซวันน
ตัวเองก็ไม่รู้จะทำยังไงเสียจะน้องอะไรไม่มาก็ตีมาเต็งเอาจ้าจ้าจีก็เปลี่ยนมือจีลายเองไม่อะไรก็นาดีอยู่แบบไม่มาจีพี่นี่ตัวเราไปเสียเสียอยู่ที่ไม่มาเนี่ยมาแต่เนี่ยมันเพียบเลยอาแต่ตีมาชีวิตนาดีอยู่แต่เนี่ยมันวุ่นวายบ้างกว่าบาปพี่เสียมาตีสีมาแล้วตัวแต่เนี่ยสีเดือดสุดที่จะวารีจะน้องตีเลย
เสียจะนอนเบี้ยวเสียสิเดียเสียเบี้ยวเลยกว่าเสียแม่หน้าดีอุตส่าห์อยู่โซเรอเอาแล้วเสียจะยังเองอุตัวละจะนอนด้วยเสียปัจจุบันจะเข้าการอจะนอนมาดูทัศน์ด้วยหรือเปล่าถ้าพี่แม่ไม่ติงอารมณ์จะนอนนอนแต่ตัวบาลูมาเลยโซระสังจีรอตัวเอริเสียสิโกนอนจะขาดทัศน์ด้วยเสียจะโจโจกับพี่นายอ่ะเราพาทุสันลงเลยกว่าตัวนั้นไม่จีมอร์เรโซระยันเอาเป็นเสียแม่สังในปารีตัวเราตานี่มาบ่มาพี่นายมุสยาตัวตัวร้ายหน้าแบบจีเฮ้ พี่เอริเอาแล้วเสียก้าววิญญาณนี่ก็พันเจ้าปีเลยลูกจะนอนแต่เรียนแต่เจ้าเลยเสียบัลลูวิญญาณก็ชอบด่ะมีพี่รังงานน้ำเชื่อมที่รู้ว่าเสียมาเจอมันนั่งเสียเนี่ยตีตัวเรื่องวิญญาณนี่ฮะตัวรู้มาเจอเนี่ยเด็กตัวก็พยัญชนะไปทุกข์ไปจับไปเสียเอริเอาเข้าแข่งยาเลยตัวรีก้าตัวรู้ก็ชอบเดวิญญาณนี่โอ้ตัวรู้ก็มันเอาเสียนายดอกเอาแล้วเสียสิมาเอาเล่าเอาไปวิญญาณก็พันเจ้าแข่งไหลไปรอเนี่ยบางมีอาสาอาจารย์ชายเลยด่าว่า
Lâu đề lưu rô chá ra bên xe yá tây tò mà tê cháu. Đã bì mẹ chân nó ở trên lâu phù mẹ rè xe yá. Mẹ à gà lê mẹ tê chá mẹ yá nè quá. Thì kê lưu ế đi áo lên xe yá gà ế đi ở lâu cổ lâu tê xô yé. Mẹ nà đi tu xì tòa rè kê xa gà. Mẹ mìm bió chân nà gà. Nà đi gà nì yá vô nhìn gù ế đi áo lên xe yá xì mà tòa bì rò. Phán chô khai nà lù bió chân nà là. Tây phía nà nà bó xe yá. Nên nà đi yá bà lù ế đi lù lâu mà lê. Bà lù lê xô rò àmà nì yá vô nhìn gà tù nào xa nì lù lê. Bà lù nào xa tà lê lù xe yá xa bì rò tùy chì lại. Tu ama nên gọi lâu chân gây ra mô lộ bè. Đó rõ rõ gì. Tất tìm mà xì bè lưu trìa gọi ở đất lộ rì mất thêm tầm áo quá. Sia yế. Sia gà tầm áo tầm áo chà lô nì ra bà. Thế kế rõ sia mà tì xì mà lê. Mẹ nà tì gọi mà tên gà bú sở ra chân nó tì rê. Sia tì thà mì là. Mẹ nà tì ở đi sia xì tòa gây ra tông nhà xì bì. Ây nào bài mẹ nà tì tì yào thê lê ế yê tòa rê. À chào lê khen nhà tế lù mà chà rõ bù. Ama nên yà vũ nhiều lê. Tà chà bè bùi tà mà tùy đề lù mà chà yà rõ bù. Ấy nà rì gà tài xài mù là. Tama mo mane a chok kantaya lola. Soji is a gansom ma jozo, my duidare. Me maintaining a money is swing, that you ana go gownano. Soji a jozo go suicide ye. Teno tenia money yon saya. Saya chetu, materiale at the canyabi. When you go lay, ne bao yachi a chok canyare swing yo. Eh? Jozo, bama piam bion and nobu. Show twinny a dreariness, soji u piam yosia as a galong sham tree of babu. Jozo is a gago so netty, do we not on him mire. จ้าพี่ลูกวิ่งมาไม่มีบุจ้าจ้าสกังส่งน้องมาทีวีมีไรเด้ไอ้เราคุยจ้าสกังแม่หน้าที่ก็อุตส่าห์อยู่สิตัวบีแม่นี่ล้อเองอย่าวิ่งงูชกใครในลูกเทนี่อะไรจ้าสกังแต่เพียงชาลัยจ้าน้องหน้าที่ก็อะไรลูกมาเทนจะมาเอาบ้างแต่เป็นแม่มาปีต่อเลยกายันสีสุดตลอดเว้ยแต่แกมีอะไรเพียงในแกยินสุดเลยด้วยกูด้วยมีเงี้ยจ้าน้องจะตัวจ้าน้องจะยามยามตามมุดคู่เพียงลูกจ้าเนี่ยทีวีกางยังลูกตานาทางนี้เด้จ้าน้องบ้านสั่งลูกยามมาไม่ติดอ
Jale Sorago Tinaila. Tiwiga, a jam yen see a mamma hobe. Gojozo ye, Lelue Robe Tinai Bamale. Ibia, Genole Balo Yamamadillo Tiwigo, Ayo na on Lalo Miraba, Geno Quimbuba on Tiwi. Canali Gojozo. Usanyo see ma Gojozo Chitu ye, when ye a pancania a hola mola sora. Tiwi the ye genuine time meet the young Juza Chivame. The yellow honey is so ye. Manilo ain't go a chow nanka piano baby or. ตุ๊ดตะตะยามะตาหมออตุตุชาจาบ่จ้อซ้อยะเม็ดนาเปียงหยองตันตาบิเมอ้าไม่เปียได้อเปียงเนี่ยตาဖြစ်တယ်တကယ်စာပေါ်ထုတ်ဖို့နည်းနည်းတော့ခဲရဲမယ်ထင်နေတော့ဒေဝီဒေဝီပချိုင်လေးနှစ်ဝင်သွားတဲ့ဒေပြောင်းလိုက်ရင်ဒေဝီတငယ်ချင်းတွေကအစွမ်းအစာတမျိုးစီရှိကြပါတယ်ဒေဝီတို့ကြိုးစားကြည့်ပါမယ်ကျွန်တော်တို့လေးယောက်ဥတီဟိုင်အိမ်မှာဆုံးကြပြန်ပါတယ်ဒေဝီကကိုကျော်စောပြောခဲ့တဲ့စကားတွေက
มันนี่ล้อเอียวิญญาณชาวทาราเฮาล้ามเอาล้าตัวลีลายามาปะเฮาเด็กกูใช่แต่เป็นแม่ลีเอาสโลตัวลูรอมาเชื่อปุ๊บบาลูเลสโลเอาเลนเซียมยาสัวอะแล้วก็เลี้ยวเวลละแข่งจารามยาเลยลีเอาสวยนอตุละแข่งตีรอมาเหมือนเทมุน่าจะกูว่าชินียาตุสิกาวิญญาณชาวทาราเอียวลู่อยู่ตีนลู่อยู่ยามาสโลยาเป็ดตัวรับผู้เก่าเนี่ยที่รอจริงใจเยี่ยนในบิบเจ้ากูใช่เนี่ยมามาเนี่ยมาไล่เนี่ยรอยาเป็ดสโลจริงใจเยี่ยนอะไรส่วนจ้า กูใช้เนี่ยมามาเนี่ยเปลี่ยนทัพปุ๊บเสร็จมาเปลี่ยวอืมถ้าส่วนยามาลีเนี่ยสามลีเนี่ยเอาเทตัวมาละอันนี้ชื่อไหนไม่เทเนี่ยอิลิฮะพี่รอวันยันโชว์ทายเปียสิวเลยลูกพี่เห็นพี่มาสโลนี่โน่ห่างกันเลยตัวตะโคลอ๋อยันนี่โน่เนี่ยเอาแผงแข็งยามาจอมากองจามากองในเพื่อกองมาไหมนี่เนี่ยสามลีโอการุงกับพี่จอดลับปุ่นยามไหมเนาะกูใช้งานเปียวรอไหมไอ้อุซานโยเองก็มีเปลี่ยนลูกพี่เนี่ยยามาเศร้าทาระ
ป้าเวนจะนี่นามาเอเมเชลปีรอนยาบัลเล่ลูดูเลเชนเอปีรอตัวตู้สิ่งก็ลูลาไอเย่ยาบัลลาราปูใจเตลูจาร์เอที่ลูกก็ตั้งนานจนเลี้ยวไปปีรอลูกบอกยาร์เอปีรอตัวมาตั้งไปแต่ยาวไปสี่เดจาร์เอแล้วก้าก็ซามนี่ก็อีสีบ่เข้าใจหมดละจะนอนชีวิตเขาเนี่ยเป็นอะไรเจ้าจ้าที่จาร์บอกงานเนี่ยยังยังจริงจังเนี่ยเป็นแต่เด็กเป็นแต่หนาวงานรุ่นเนี่ยก้าวเว้นป้าก็ไม่ยากถ้าเราติดต่อมาจีนนะพวกกัน กูใช้เนี่ยมาม่าเนี่ยกี่สาเลยกูซ้ำนี่เนี่ยทีวีเนี่ยกี่สาไปเลยบาลูเคยจ้าไปพี่อาร์เลยกูใช้หนูเจนซาวเขายังจ้ารองกาทีวีดูเลยอัดดูตัวบอสดูไปแล้วแค่จ้าไปเลยที่รอกูใช้เนี่ยมาม่าเนี่ยยี่จีซาพี่บุอัดจ้ากูทีวีก้ารอัดแต่ชิ้นเดียวอัดสร้างของจูซามาไปจะนอนเล่นเว็บย้อนไหลไปเลยเอาเด้ไม่เนี่ยยังกาเจนซาเขายังลงจ้าเลยเช็ดดูเลยเช่นเดียวเจนซาก็ช่วยแก่จ้าไปที่รอที่แก่สักกาอารูเลตัวไปเนี่ย เจ้าก็เคยอยู่ชาเกลิกาเมนูนี้อย่างง่ายที่วิโยอุลิติฮาวาตัวก็สิพอทุกข์ใจไปตัวเรื่องจบไปแล้วอาตัวมาดูมาเนี่ยยิ่งเสียมาตัวก็ช้าไปเจ้าสาเต็มตัวนี้อย่างจะงานรู้เล่าเป่าเองกูยิ้มเองรู้แต่สาบอยู่แก่จ้าไปเลยอากูเจ้าสาเชื่อเชื่อนารู้เมนูนี้อย่างง่ายไปอพยพมาทุนนายไม่แม่งานนี้ที่วิโยลงสินิวาตีเลยกว่าใช่หนี้กับพี่นายเองงับว่ามางั้นเชื่อตัวเองเนี่ยเมนูรู้ตั้งยังเจ้าเก่าหนุ่ยยาระที่เกี่ยวพยายามไปเรื่
ตัวเองก็ยังไม่รู้ว่าจะเอาไปยังไงจ้าเลยฉันนอนในเทวีอุตส่าห์อยู่เองก็ยังมองมาเป็นฉันนอนเหตุการณ์ในทว่าลากเลยทำไมทายใจเทวีเล่ลงจีมวยไปตัวมาเวกเฮลาร์เลยบ้าไม่เชื่อตัวเวลาเลยอาการมันเต็มไปด้วยลอยอะไรกิสาริปาลานายท่าจังเพื่อเจ้าก็อุตส่าห์อยู่เองเนี่ยมันนี่มวยมาเชลัยจีฉันนอนในเทวีเองยิ่งเสียวเชลากิจ้าเลยฉันนอนก็เช้าวันมาแล้วอะไรเด้อเอเชโนเอเชโนสักแก่ไม่ได้จ้าเลย เป็นไปในลูกเดียวกันฉันรู้กฎกติกาหาวิจิตรมีเลยปากิสาชิโดเลยเสียจีเนี่ยด้วยฉันรู้ว่าใช่เสียจีก็รู้รายงานมาเจ้าบุรุยเอ็มไปแล้วแข่งด้วยแม่แม่เทมุฮอริจันโอมีมากะแม่หน้าที่ยังมาวันกวยบาปยาฉันรู้เลยตัวเวลนี่ยังไล่ตาบ้าอ๋อแม่หน้าที่ยังมาวันกวยละเอ็งขนาดรู้สักเสียจีอยู่ตัวไม่เอาไหมทุกตัวจะก้าวเปลี่ยนไปตัวเองในกบวนตัวเลยขนาดจะมาเปลี่ยนชั้นลาบีรอฉันรู้กฎกติกาเปลี่ยนไปเลย ฉันรู้สิ่งนี้มาในยังสังกัดอุตส่าห์อยู่ทำมาลูกจะเนตเรียนสานาโกนายจีเลยสานาดูจะพูดกับพันธีบีช่วยไล่ตากับอุตส่าห์อยู่ยงจีตัวเลยฉันรู้กับน้องชายนี่เดี๋ยววันนี้ก็อายุแค่จีเมสุกันยังสิ่งก็ขนาดไม่ใช่แม่เนตคู่ก็ช่วยนี่กันอายุแค่จีนี่เลยนั่นไม่ได้เล่าอาจารย์มาเราอุตส่าห์อยู่ยังลงพิจารณาอย่างเปล่าปีแต่คู่ก็รอมาในปีไม่เมนูอันนี้วันจะมาอาการราชยาวันนี้จะเข้ามางานไม่ช่วยบ้าละ ทีวีก็มีหน้ากวนี่สเปนยากุตัดเดินไหลไปใช้เล่นในวันตัวที่พี่น้องนายพี่รอเบี้ยชาด้วยบ้างไหมล่ะอาซากันเลยก็ใช่มาไม่ใช่ละฮะฉันเอาอันเดียวลาเลยวิจิตรเนี่ยพี่อุตส่าห์อยู่ชอบไปรอเชียงรายยังยังลินีบ้างอุตส่าห์อยู่อุตส่าห์อยู่อันเดียวตาวงยาไปไม่ทิ้งเลยเหรอมั้ยพี่เอาตาบาดบ่เลยกว่าเมนูอ่ะงาลูลูมิโอระอันนู้นจะซีเร็ปะฉันเอาพี่น้องนายยังเฮ้ยเด็กขมยากุฉันเอาลูอันนู้นจะซีนี่ละทำไปไหม ฉันรู้รู้จะนั่งงุยมหาภูไม่รู้ว่าพาลูจะนั่งเลยนี่ลองเอี่ยววิญญาณก็โชว์ทายอู้ป้าพาพี่เลยฉันเอาตั้งแต่กูอุตส่าห์อยู่ยันนับภูกูปูเก็บไปรอเชียงรายยังคำยาตีชามาจ่ายาลูกยามีร่าละนี่ลองเอี่ยววิญญาณก็พันโชว์ทายอู้กูเต้าหนีละไม่รู้อายุเลยไหมไม่รู้ป้าเจ้าเต้าหนาเลยหรอกงานมันเต๋อแต่เป็นแม่งาพี่ตาสองพี่เลยไหมลองว่ามาปีไหนมั้งคำยากังกังพี่ลูกไม่ใหญ่ฉันเอาพี่มาเนาะแต่หน้าปองเสียมีเจ้ากาจีจันเสพเพชรพระบามเ
ตัวเย็นละมามีลองจีทัลลาโลจันโอยอดเทวีบาอเมียนน้องสาวลายาโลปัลลัลเลจาร์ที่พี่ตัวจาร์เองฮะจันโอนี่อเมียนเปลี่ยนท่าเลยเดอุซันยูกาตัวเย็นสบายบ่มาอาศัยเอเจ้าต้องโยกันกว่าเมียนจันไลบีแม่นาดกูกูเมียนโยไลไอ้น้าอโมตมิวกูจันโอนี่เทวีเจ้าใช่ ไอ้หน้าอโมตมิวกูชอบมีอาบอเจ้าชายแกที่อายุเล่นนักการงูแต่แกอยู่ตัวลูกไปไล่จ้าเสมากว่าโชคดีอันนี้แต่ลูกอาจารย์จีเรทบอลาบีไม่แม้แต่ปงยี่จีต้องกูกาจันโอรุเชกูพากเนี่ยบอลาเร่โชคดีบอลาเร่ไม่แม้แต่จีต้องการงูมีอะไรจ้าลูกจันโอยอดทีวีบ้านนักสู้ลายมีจ้าเร่ไอ้เจ้าจีมีอาการนี้ยันนี่เจ้ามีล้องอสูนูเพียจันโอรุกูสู้ใจจีนี่จ้ากันจันโอรุถังงูแต่ยุยกันลานี่จ้าบาร์เร่ จนอบาลุลุยามันมีเกี่ยมาวิทวิกาอัตเตอร์บาลารีไปยึดเต็บุโกและกายเอเทกามีทอยู่ลายปีผู้พ่อหัวเพื่อนรายการทุยยี่มีอาโก
ขาจ้าจ้าลอยไปรอบเพียงแปดลายไปอันนี้ตอนจีเรทบอลลาบีไม่แม้อาการจีเรพยักในเปียกไว้ตัวเลยอุซันอยู่เมียนาเปียตัวไปเฮ้ไม่เหม็นหวานเลยลาจีมาละอุซันอยู่เทวีก็ท้อตาจีสุซาจีไรเจเทวีเล่แม่ปาร์เรียมยองอุซังโอเวนบีอุซันอยู่เยี่ยมยองอุซังโอจันเปียนซาจีไรไปเสียสักการ์กันจีเจนซีเจนทูบินเอาอุซันอยู่พยักในเทวีเมียนลงกูอจีเลยกันตัวเยี่ยมยองนับพักก็เล็บเยาว์ไล่ยาไป อุซันอยู่มือเวทต่อหันไปตัวยังขังกูเล่นในโอกาสนี้เทวีก็เล่นอยู่ทุกไลน์ไปหรอไม่ตามมันไม่เคยมาปุ๊บไม่เทวีมาหรอล่ะทัวร์ไกด์อัจฉริยะแต่ไม่จ้าโลอุซันอยู่ยังจะไปพูดทุกวันเลยอุซันอยู่กับตุ๊กเป็กก็เล่นอยู่ไรเด้พูดทุกที่เอชอบทุกเดือดแต่สันพูดทุกการนี้ยังจ้างมาเต้นเชนี่เด้ต้องจ้างกูไปอยู่กับเจ้าหน้ากูเลยอะไรเด้เจ้าหน้าลูกยองตาช่างไลน์ไปอยู่ตัวยังเนี่ยนะกูเป็นทุกไลน์ไปพูดทุกมองตาวิเจ้าหน้ากูทายไปเ
Poto Naja Mujang Kanyan Dwa Zin Tuyem Nyan Nago Pya Thu Pya Lai Paro De. Poto Naja Zwa Ni Dwa Ni Yin Le Cha Ni Yama Pya Mata Nai Nabu. Dewi Le Chano Ne Poto Dan Kana Sayang Ni Bi Uza Nyo Go Kana Nyan Na Lui Lai De. Uza Nyo Ga Damyang Da Chang Go An Zwe Te Ma Tho Yu Lai Bi Dewi Go Amyan Pi Chau Ka Dewi Le Dan Go Da U Ne Thao Lai De. Malong Ne Ti Dwa Me. Men Le Men Pi Lu Be Ni Yada Ga Gwen Pa Bi Lu Ba Wa Da De Wa Da Na Pa Rao. Nyan Le Ma Mya Ne. Mie tamari ne loge sani ka. Mie lejao nunu leo dhamu wen ao no lo mbi nai maabu. Usa nyo chano ko chila yin. Hei ka. Tika ma ma tezee jimu so nye nye li ni lai. Usa nyo ka lejao ni e potu go chila yin. Hei ka potu ta za. Potu ka shongme ni em nyana ni bian ta la re. Ari ka ye chine la go chuto lai. Usa nyo ya saka cha potu ka. Na yen ka sen taku bo ma shi ni te. Chowwe chku go toa yu la ba re. Chano ba lo ya ma mati yong tuywe ni mi re. Shodiya Dewi ka tu maya le taan go ta tau ta re, Usa Nyuya la go, Shata lao don lai ka la kawe niya go a gong kai lai paaro re. Chano le kwen yi go lelo makaan be, Chano la go ju chiya lo ni de pootu go amyan tai kai lai paare. Shodiya mo pootu a ngai mi doare. Le zang go le ti so bi le piyan piya ka piyan piyan shai piyan lai bi, Le ma cha mi tu ya le maang go sui ka, Nyana da cha tu cha lai paare. Pootu tu diya jay jangin bo le cha toa ka, Piyan ma ta nai me ni doa ni piyan ne. Usa Nyu akai kanyare lemma na jem hu jau, dhaabin lu cha toare. Usa Nyu dhota da jipye dewi zubi ngu sang sui lai lu, tuye le kawwe gu kai thara gu kwa bi dwa bi pya bi, kamamo pya toare dewi mnyana gu, le bie a gong shai cha lai baare. Dewi ayo ju bie le cha toare bale le ma cha ziye, lenna pe pye jang gu thao lai sha baare. Dewi ye shabe ba bie niye dwa bi, na khan so ma tui si ane nge su tra laare. Usa Nyu ka jano gu sa tai kai yin pyo cha niye dao kao yu ye, Chú xa xe mà bì, chân o trá gù gàn thông lại cả lạ sáng phía, tu yè lì sáng ngù yai cha lại bà rì. Tu hàn chè bìa bì, xa nhàng tòa xin, tà xa thị ạ xa gù thu cha lại bà rì. U xa nhu nào bìa lì cha tòa xin, khong dòng nè gàng sáng mì gà a cha nà tòa rì. U xa nhu rù xe à tà bè niyàng xa lò nhì tòa nì cha gàng, xô tì ạ bìa mà thà nàng cha xin, chân o yò tì vì bà, nì lòng ịn yà wùn nhàn xì đè xa tì u lì gù mìa xa cha rì. Chân o gà ăn dùy nè nì yàng gà xin ngù mùi nọc xa nì bì rò. Dewi lep cha nangji shiye niyari go miyan sha ni re. Malam gan shi tante ta katiti talong go bie bie pwenji lai de. To bai ma ta lo alwe da gu bie pwen lo ya waari. Mi? Tata dwe ma sti u se long jo khan go dwe la ya lo. Chano Dewi go lan bion lai de. Dewi di ma dwe bie hi hong la. Tu ma chano dhan bie la bie sti u re go ji la ye. Am nyan ji ba la. Ma nin lo inye winyan shiye u sha ya me. Chano ne Dewi nin lo inye winyan shiye u go shui sha cha re. Namae miya gu uye ao jie maa tan chone tuen ta lo, nin lo in namae tuen ta re u gu, alwe da gu bin sha dui de. Chano nin lo in namae tuen ta re sti u liu dui ra ne, Dewi ye, dui bi he. Dewi chano la te maa u liu gu shu chi ye, ta su toa cha me gu sa ma ni. Na yao ta bi cha ye han bian lai bi, Dewi ka jan shi ni de sti u liu gu le chi ye. Chan ni ya wun yin vi le lo miao te maa re li. Dewi na yang gan se mo maa ita lo ngu bi yu lai bi, ite maa bi si ri u jan mo tuan cha lai bi, Sti u a long gu e jay amyan te lai baari. E nao maro nin lo inye winyin u gu bo zo ma te lai de. Tu nao tu e gu jano ju la ke baari. Jano yo diwi ba alo tong zebi e ne ma pi tra yin jin se ma bi. U san yu ka zawe daku shi ma tan ka. Mane daku gu ju ni rao dui lai shari. E nao jano ne diwi gu me biong biong ji ni yi. Minu malu si yao diwi. Ma gong ye gama zi di sui ho. Minye tamari ne te nai me ten san ji lai. Di nya minu mati nao ju dua zi ame. Chano ne Dewi u sa nyu taku gu ma kao na jan ni bhi man ti bhi me. Tu gu a ji ma lo jarobe e ne ma amyan di trakhe jari. Chan wa gu yeyao che me anau pa ma.
ยี่ตอนนี้จ้าลูกไม่เอาตาเปลี่ยนดูเลยจีไรจ้าเลยเป็นเสียเจ้าเล่าเมียมาเรียกยี่จีเนี่ยแม่แม่กางจิตกางกาจันนรุกูจังมาเปลี่ยนเมียนุนินิจีเมียนเพียผิวจีเนี่ยบีเป็นเสถียรมาสวยริกาเปียงงงงอทันนี่เลยยี่ตอนนู้นรู้ยี่ตอนนู้นรู้อาจารย์จีผิวเลยยังจันนรุจันจันนันจันลานี่เลยเทวีตัวมันละกันไอเทมาอินเดียจะพยายามกูทอยู่ไหนกันแม่นาจะจังจุไลบีรอทุกกางจีกูเปียบเอาไหลไปเมียแม่กางจีกันน่าจันตาเห็นเพียนเอาไปกูเชื่อเมียสุดตัวไปเ
ตัวกางจีก็เปลี่ยนลายเปลี่ยนมาเลยแม่แม่กางจีก็น่ากูเชื่อในเงี้ยสุดท้ายไหมที่มาเทนเน่ปองจะในเชื่อกูดูแลเปลี่ยนมาเลยฉันเอาเลขที่นี่มาแม่ตีลูกทีวีกูอันยังไม่ไล่มีเลยทีวีที่กางจีอุตส่าห์ลูกชาบมาละตัวมาฉันเอาเปลี่ยนมันจีไปเปลี่ยนเลยกูสามนี้อันยังสงสารไปหรอเฮ้ฉันเอาเลขตัวมาจากการส่งนานเนี่ยฉันจะกางกูอันยังพูนไล่เตะตัวกันมาทารุตาโตตีเลยฉันเปลี่ยนไปกูอันยังพี่แกจ่าย ทวีเล่จะนอนเชื่อในเรื่องมากกว่าสิยันตัวมากกว่าสองยันจะนอนพี่น้องกว่านี้เงี้ยชดทายาเลยจะนอนพี่นี่น้องเลยจีไรมีเลยแม่แม่กางจีก็เชื่อไปแค่ไหนฉันกางจีบอกมาคงจะไปฉันเพียงทั้งหลายลูกจะนอนมีน้องผิวตัวเลยแม่แม่กางจีมีเพียงบอกเพียงจ้ามามีจีมีเป็นตั้งในตรงตัวให้ลูกจะนอนเท่าไหร่มีเลยจะนอนรู้กับผมยันตั้งในจ้าไปจะนอนกางเสื้อหนูกับอันยังมองยังมองเท่าไหร่เต้กามาพี่มีตาเล็บีนี่ยามาไม่ยุ่ยลูก จะน้อยทีวีบ้านเล่นตัวไม่ไหวอาจารย์มาแม่แม่กางจีก้าจะน้อยรู้การเชื่อกับพี่ลากังก้าก็เชื่อตัวไม่ยากเสียแล้วนับไปเดือนปีจ้ากันท้าเจ้าพี่เจจะน้อยทีวีบ้านก็ไม่ใช่ที่อาจารย์จีนาร์เอที่ไม่สั่งกางจีบลูซ่ายังสั่งยามันไม่ติดอ่อนเพียงนี้เลยนี่แต่จิวจ้าไล่ชาบีแม่แม่กางจีมังเพื่อมองมีอะไรได้แค่ยาลุเรื่องตัวตลอดแต่ซาสีเปลือกเลื่อนเปล่าตัวบาร์ดเลยฮะจะน้อยทีวีอ่ะแต่ในชาร้องชีตีเลย ฉันรู้กายเอเชียมาอุติฮากาฉันรู้กูเปลี่ยวมีเจจีนี่เลยฉันรู้เนี่ยสั่งลงพิวตัวมีจ้าบีก้าบอกมาพยายามดูเส้นลายจ้าเลยทีวีก้าอุติฮาแทนพี่ตัวเองพี่เบ้เจสุจันไลตาพี่เบ้ท่านเองพี่เบ้อยากถือปลุกโลกชาวลาเลยแต่มีเงี้ยฟงเสียเปลี่ยวหรือพี่เบ้ไล่ลาละอ๋อท่าละพี่เบ้คนนั้นก้าไม่สั่งจิวป้าอินในใต้ตาเลยจะเสียเปลี่ยนมาเวตมีเฮ้แต่มีเล่จุดดูเบ้จะเสียเปลี่ยนในเปียจ้าเว้พาลูเต้ไม่เที่ยวตาเลยไม่เต
ตมีอัตมารีอาการมีเนื้อสูบไม่แม่ไม่สารังก็นายอยู่บุหลงเล่าแต่เอียไม่ใช่ตีหลาจาวมาตมีทัวร์ขายจันทร์กันเพียงงงจีเราตากูสิกายเลียทัวร์ลาจาร์เออูสันยูเน่ทุกทเปผู้ทุกตัวลาจาร์เฮ้โอเนียวไล่ลาจาวีงจีเราตามยานิพิโลทีวีอันนี้เงี้ยสูยนิบอยาร์เจนนรุทังก็มีอันพิลานิจาร์เจนนรุโรก็ยังสายยันพิลานิปีรอูตีอาร์เลทีวีก็เล่นพิลานิเต อุลินเนตีวิการ์เรวินิจาวาโชคดีเจนนารุทันพิลานิเตอุสันยูเน่ทเปพิจตุเจนนารุทันมายังมีมาบีและนบีตะเชสีมาลุนิเอาทลาปีรออุสันยูเน่ทเปพิจตุใต้ไกลลาจาร์ใต้ไกลแต่ที่ไกลแต่มีสักการ์ไม่น่าจาลายาร์อุสันยูยอดูทเปปะมีเพียงบ่มาเลจานิจาบีนิจานิจาร์ถ้ากูสิพิจทลาจาบีไม่ได้ใครยี่ยังเพียงหลงลาตุมีอาเป็นพิบารีอุสันยูรู้กูใต้ไกลตุนยังกูไอเชยเทมา อันเลี้ยงไปยาวใจมามาแล้วก็หนุ่ยมีนารีโอที่ชาวมีนายจ่ายทีวีก็เอ็นโอต่อแห่เน่กูจะสรุปว่าล่ะไปรู้เรื่องยาวล่ะจ่าเลยทีวีรู้ที่นี่เราชาจ่าเมื่อสุราทีวีอามาไม่ยังยังอ่ะฟงเสียบอยู่หรือวะจนเราเล่าใจนายนะกูยิบุอพยามาจูเศร้าในจ่าละท่านเนี่ยพาทุจ่าเลยทีวีทีวีรู้อุสันยูเสียเน่มันเนี่ยเราเอียวเหนียวพันเจ้าทารีอู้กูชาลาเกวีกูจะสอเฮ้จะสอเอ็นอ่ะแต่ตอนเดี๋ยวยุติยามไม่ดีต่อเลยถ้าสูนาทีนี้กูจะเข
chong gira ba kuro. Lati, mi ya salone qua. Mi hunga kwem lupu qua. Jozo pyo yin yin ya chala de lo do da tan le pa la re. Tiwi ka nilo in ye winyin shi ni de. U liu e te ma to yu la biro jozo u bi la de. Jozo nilo in na me gu au che ma twin ta re. U liu ba bin e tika la bi. Nilo me ta yin. Se cha ma ni ye. Ni e duet a yam ya ta mu bian yu biro me no. Jozo ka tiwi ye u liu bian bi la de. Tiwi le u liu e te bian te la de. Jozo ye tebe ka sri u miya te ta re e go yu ji yin. Ta ba ri le yin u ri be. Aochiri ma sari le shi ta re. Ta winyin yu chou ta re u ri la. Jozo ye tebe go tiwi gao ni bian la yin. Ho de. Era a chou khan ta ya re winyin yu be. Ha? Ta su a gong pwem yu lupi la me li bia. Tru le lu le toa ra po. Tu a saka sou na ne u te ku ye a po ngu piou yin lo ni lo. Tiwi ga bia bia ta le ta la ya re. Malone malone. Papi lo le bia.
ตัวก็ลบไปมาหมดหัวละเฮาเด้ลบไปมาบ้าถ้าไปแม่กูมาบ่แต่ยาเจนตะลองเจนเพื่อนไปจะขาดเจ้าเต้นเนี่ยตัวก็ไม่เอาไว้ไหมมาเจ้าตีเนี่ยตัวเดียวเลยตัวรู้สนาเรื่องก็พิสิบไปบ่ลบไปยามาอากูจะเจนอากงน้องก็ลบไปลายเองวันนี้อาลงกับป้องสิไม่ไปคงอาปูจีเนี่ยไปหรอตัวก็ไม่จะยาพันเจ้าแค่เลยอุ้ยสัญญูก็ไหวไปหรออุปบิจารีไหมเอรีลูกเด็กข้าอย่างมาขมิ้นสู้ยังเนี่ยละอุ้ยสัญญูอาลูกกำหัวปูถ้าไปแม่ตัวอากูต
ตัวเองเนี่ยเป็นเพื่อนตัวเล็กๆมาไอ้กูอยู่ไล่เองไอ้เล็กกว่ามิ้นต์ตัวช่างสีรำไปโซจี้ยาทีวีพี่ตัวเล็กๆเลยสั่งมาโจโซกับทีวีอยู่ที่นั่นไปรอเนี่ยวันนี้อุลิวรอจะนอนรูที่นี่ไปพูดไม่เป็นเนาะจะนอนเนี่ยตัวเตรียมยาตามมือยาวรูปีจะนั่นไปแต่ยาเราไม่สั่งจะนอนบ่มันเนี่ยเราเองเนี่ยวันนี้อุลิวรอกูโจโซรูเชียงยาวตานี่พูดมาบ่เป็นมันเนี่ยเราเองตัวตัววันนี้บ้าพี่จะนั่นเล่นสุราอ๋อแต่ไหนแต่เราพี่จีบีจ
จันโรนนายเอาเลยก้าไปอ๋อหกตัวจาระปะวันนี้อุ้มยาเทตาเลยเอโก้โจโซ่จะไปกาเป็นชุดตัวไปนายเอาตาตัวก้าเสียก็เช่าตัวเลยก้าว่าจะกามังเทตัวจาระจันโอเลก้าว่าจะไล่ไปกูโจโซ่รู้กานาโก้มังบิวไล่เขยเลยเทวีก้าเราอุติหายก้าเนี่ยเป็นไล่เขยไปเทวีรู้ก้าก้าจันโอ้ก้านางมาเช่เดชดีอาจันโอ้เสียมามังนี่เดียกูโจโซ่ถูกก้าเปลี่ยนเปลี่ยนมาไอ้เสียเมริตคู่วิตคู่เปลี่ยนทัดตัวเราจันโอ้มียาเลยเฮ้แต่คู่กูมาเนี่ยไปสู้เราว จะนอนที่ไหนเดชโชคดีกูเจอสรุปการยัดแต่งตัวลูกจะนอนเลิกการยันไหลกันกูเจอสรุปการสิ่งกูพิลัยเจมี่เลยกูเจอสรุปการก้าวเข้ามาชินเลยตัวเดบิสโซจิกูเปลี่ยนสูบบุหรี่เราจะนอนจ้าเลยจ้าเลยโซจิไม่นอนกว่าอู้เรือพาลูกพ่อนายยาเลยทีวีก้ามาพ่นในหลุมมาท้าด่าเลยกว่าไม่เป็นลูกน้องนายด่าเลยเสียเลยยาทีวีพี่เราไม่เจ้าละทีอู้เรือกูจะยันเจ้าพ่นไปไหนทีอู้เรือเด็กก้าวเงียนเลยก้าอู้สั่นอยู่สุดเลยเอาแล้วเสียกูทุกข์กาวไว้ไป
ตัวเดียวสุดท้ายเราเด็กเก่าไหมงานรู้กูยินดีเรียกทีวีอยู่งานเป็นลมเย็นน่ะพี่อารมณ์มาเลยกว่าตัวมันเล่าเสียจะเอาพาลูกตัวเล่าอย่างเลยโซจิอาไม่พิจารณาเก่าไหมอาชีพในทุจริตกูตีลูกอุติยานในทีวีเลยตัวเรียกกาบออกมาเส้นหลังจ่าปีกูจะโซ่เหยียกาเชียกูเช่าหลังจ่าเลยจะโซ่ตัวเป็นโซจิกูสู้เฮาหนีเราทีวีดูเลยนั่นส่วนในพี่จ่าเลยจ่าลูกทีวีเล่าเชนี่กูใช้ไม่ตัวปีกูจะโซ่รู้การีกูเล่นจีไรเจ้กูจะโซ่เส้นเส้นลูกอุริก
ตัวเองเนี่ยเจ้าแม่มาเลยพี่อ่ะอพองของเพื่อนพี่มาเจ้าน้องเลยตีไรจ้าที่กองจะโซโต้เล่าเด็ดดาวเจ้าน้องมีตัวอะไรเจ้าน้องจะไปกู้จ้าเจ้าน้องตั้งแม่มาเลยพี่อ่ะอาจารย์เนี่ยอ่านหน้าบาร์เลยพี่มารอมาทุเรศเบาพี่เด็กเชนิวจีบีรอเล่าย่าทอมาเว้ยสัญญูรู้เกลือใจพี่แกจีไรไหมแม่มีวุ้นส่วนเลยแต่ถ้าว่าจะกู้กันจะกู้ไปบ่อากูวิญญาณหนุ่ยอารมณ์เนี่ยจู่มันเนี่ยเราเองอย่าวิญญาณเลยเราตัววิสระวุ้นสัญญูตั
ก็จะสรุปเสียด้วยกันก็จะสรุปเชิงว่ามีน้องเปลี่ยนใจบ้างบาลูเลสุรอมันนี่น้องเอียวุ่นยังเลยลดตัวไปสุรอมันนี่น้องเอียวุ่นยังตัวส่วนนั้นส่งเพียงนี้เลยก็จะสรุปเชิงว่าเชียงยาวเลยไหมเป็นตัวเดชสารพ่อเขยเลยมันน่ะที่อยู่ทุกการตัวปีไหนเนี่ยแต่จังก็จะสรุปนี่ยังกันมีเงินเปลี่ยนใจไปหรอไอ้ที่นี่ทุกอย่างที่ถึงถามว่าที่วิรุณเลยมีเงินไหลหลามมาบ้างที่วิสการส่งหน้าเนี่ยจะสกัดเขาเนี่ยไหลก็ไม่ที่วิถ้าสุจริตรูปเปลี่
ตัวเราตามยิ่งยิ่งเจ้าเราเนาะโอเคป่ะตัวเนี่ยปีเนาะชาวโซก้าสก้าส่งหนังในเก้ามาถอดตัวไปจะโน้ตเลขเก้าบอกเปลี่ยนแต่ลายแต่ละอุติหันในทีวีดูเลยตัวเลขเก้าบอกเปลี่ยนแต่ลายจ่ายทุนเอาการเงินก็นับเปลี่ยนเลยปีเราอุตส่าห์อยู่เสียก็เปลี่ยนมาเกจ่ายแต่เว้ยไม่ยอมตีลูกมาจ้ามีเปลี่ยนยอมมาเปลี่ยนไปอุตส่าห์อยู่เลขจ่ายเนี่ยมาเปลี่ยนท่าลาปีเรามาท่าไหนแต่ยังพูดถูกการบินนู่นไรยิ่งท่าจันป้ามาต้องสามยาร
ตัวเองก็สกายันแล้วนับพักกูสั่งจานทาบีแต่ยุยกันลาจาร์เองยี่เดียวมีอาเปียบีรอแต่ยุยกันลาจาร์เองใช่ไหมหรือวะอุสันยูที่ตะลันจีเองเฮ้ลุลุลุลาจาร์บีตัวมันลาจาร์เองงาอุบามันลุกจาร์เองตัวจ้าฮ่ามันอะไรงาอุงวีปีกันลุไม่รู้ชกใครหรอวะงามาอาเปียไม่ใช่วะอุสันยูพี่นี่เป็นแม่ใช่ไหมหรือกากันลานี่เซฟเชตเออาใช่ไหมหรืออุสันยูน่ากูจะกันลาจาร์บี ฉันเอาลูกอุสานอยู่ยาชนะกูเพียงอย่างลากเกเรฉันเอากาบออกมาเส้นลาบี
อุติยาเราเลยตัวใหญ่ก้าวมาเส้นลายจ่าเลยฉันรู้คะแนนแล้วมาอุตส่าห์อยู่รถชินิโอเอเจนเอเก้ขัดใจลายจ่าเลยอุตส่าห์อยู่กับกุยเนียงกันในปีตัวเป็ดพูดถูกกับอุตส่าห์อยู่กับสิทธิ์ยันเปลี่ยนเปลี่ยนเนี่ยเสียจีเสียจีสิทธิ์มาเปล่าโอ้มาไม่อะไรงาโกรกการะจีมากังโลลาเหตุเฮ้สิมียองส่งตาเรียนยาเฮ้ไปเลยลาลาปะปะงูเจลิรีไม่ตัวเนี่ยเสียจีสิทธิ์มาเปล่าถูกกับบ้าไป อุติยาอุตส่าห์อยู่ในชีนิวจีนของกาไลเต้สัญญาเตจีเปียตัวไปตัวเก็บว่าใช่ไม่มีไรพอฉันเอาเลยอัตตาวาวาจีเปียตเช่นสูบีกุยเนียงกาเนี่ยอุตส่าห์อยู่จีไลจีเพื่อจะไหนมาเลยเปล่าตัวอากูตัวเรตุกูอจูเปียบอกชีวังสิรอดีวิโรกูจะรู้เชิงอุตตาจายาเอาที่นี่มันนี่ล่ะเอริเชมาตะคุกุลมาตีจัตลาไปฉันเอาเลยก้าวตีตีเปียนแต่ไลจ้าบีกูจะรู้เชิงสิยากูข้ามมีมังทักเขวาตัวเรย์ไปแต่ไม่ใช่ น้องอยู่ที่มาเลเซียมาเรียนชั้นไหนกันนี่อากูเดินสายไปเรื่อยๆแสดงเลยอาการสะกดเดินสายไปเรื่อยๆอากูลืมอยู่อาเป็นนักแสดงตัวเล็กจีซุ่มยาจีตมาเรื่อยๆ